ഞാൻ നിന്നെ ഇറക്കിയതാണ്. నీవు స్వయముగా సేవకు రాలేదు, నేనే నిన్ను సేవకు తీసుకొచ్చాను. എൻ്റെ ఆత్మాവ് കൊണ്ട് నిన్ను നിറയ്ക്കുമെന്ന്. నా ఆత్మ ద్వారా నేను నిలబెడతాను. ഭയങ്കര ദൈവ സാന്നിധ്യം കൊണ്ട് ഞാൻ നിന്നെ നിറയ്ക്കും. దేవుని యొక్క గొప్ప సన్నిధి చేత నిన్ను నింపుతాను. ഞങ്ങൾ സംസാരിച്ചില്ല, మేము ఎక్కువ ఏం మాట్లాడలేదు, ആരാന്ന് ചോദിച്ചില്ല, ఎవరు ఏంటని ఏం అడగలేదు. കാറിലോട്ട് കയറിയപ്പോൾ కారులో ఎక్కినప్పుడే പരിശുദ്ധമാ പറഞ്ഞു, పరిశుద్ధాత్ముడు అన్నాడు, ദൈവ ശക്തിയോട് ഉപയോഗിക്കാൻ പോവാം. దేవుడు బలంగా వాడుకోబోతున్నాడు. പറഞ്ഞില്ലേ? ఆమె చెప్పాడా లేదా? చెప్పాడా లేదా? ఎస్, ദൈവ തലമുറ ഉപയോഗിക്കാൻ പോവാം. దేవుడు ఈ తరము వారిలో వాడుకోబోతూ ఉన్నాడు. വാക്ക് ഞാൻ പ്രസംഗിക്കുമ്പോൾ മനസ്സിലായിക്കോളൂ. మిగతాది నేను ప్రసంగం చేస్తున్నప్పుడు ఏంటనే అర్థమవుతుంది. ആമേൻ, ఆమేన్. കർത്താവ് ഇവിടെ വന്നിട്ടുണ്ട്. దేవుడు మన మధ్యలో ఉన్నాడు. ഇത് ദേശത്തിന്റെ ഉത്സവം. ఇది ఈ ప్రాంతంలో ఒక పండుగ. ആമേൻ, ఆమేన్. സ്തോത്രം പറഞ്ഞില്ല? స్తోత్రం చెప్పట్లేదు. ദേശത്തിന്റെ ഉത്സവമാണ് ఇది ఈ ప్రాంతానికి ఒక పండుగ. ദേശത്ത് ഉത്സവം നടക്കുമ്പോൾ ప్రాంతంలో పండుగ జరుగుతుంది అనుకోండి, ഉള്ളവും ചാട്ടവും ഒക്കെ ഉള്ളൂ. అక్కడ ఎగరడం దూకడం అన్నీ ఉంటాయి. ഇവിടെ ఉത്സవం നടക്കുമ്പോൾ ఇక్కడ ఉత్సవం జరుగుతుంది, രോഗശാന്തി വെളിപ്പെടും, ఇక్కడ రోగ స్వస్థ జరుగుతుంది, കെട്ടുകൾ അഴിയും, కట్లు తెంపబడు, ഓരുകൾ തകരും, కోలాటం, ഇരുളുകൾ ഉടയും, చీకటి పోతుంది. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. కేరళలో 7 ആൺമക്കളുള്ള 7 మగ పిల్లలు, 7 ആൺമക്കളും പാസ്റ്റർമാരാ. 7 మగ కుమారులందరూ కూడా పాస్టర్స్. അപ്പനോട് സ്നാനപ്പെടാൻ പറഞ്ഞപ്പോ వాళ్ళ నాన్నకి బాప్తిసం తీసుకోమన్నప్పుడు, ഞാൻ സ്നാനപ്പെടാം, నేను బాప్తిసం తీసుకుంటాను, പക്ഷെ യോഹന്നാൻ വരണം, కానీ బాప్తిసం తీసుకోవాలంటే నాకు యోహాన్ కావాలి. എന്നിട്ട് പറഞ്ഞു യോർദാനി കൊണ്ടുപോകണമെന്ന്. నన్ను యోర్దానికి తీసుకుపోవాలి. നടക്കൂ? జరుగుద్దని బాప్తిసం ఇచ్చి యోహాన్ రావాలి. യോർദാനി കൊണ്ടുപോകാൻ പറ്റൂ. యోర్దానికి తీసుకుపోవడం అంటే సాధ్యమవుతుంది. యోర్దానికి వెళ్ళొచ్చు. യോഹന്നാൻ వరాൻ പറ്റൂ? బాప్తిసం ఇచ్చి యోహాన్ వస్తాడా? ആമേൻ, ఆమేన్, ആമേൻ, ఆమేన్. മക്കള് പറഞ്ഞു, ఆ పిల్లలు అన్నారు, യോർദാനി കൊണ്ടുപോവാം, యోర్దానికి తీసుకుపోదాం, പക്ഷെ యోഹന്നാനെ കിട്ടില്ല. కానీ యోహాను దొరకడు. പുള്ളി പറഞ്ഞു സ്നാനപ്പെടത്തുള്ളൂ. ఆయన అన్నాడు, అయితే నేను బాప్తిసం తీసుకోను. പെട്ടെന്നൊരു മരണഭീതി, అనుకోకుండా ఒక మరణ భయం. പുള്ളി പറയാ യോർദാൻ വേണ്ട. ఆయన అంటున్నాడు రాగానే, నాకు యోర్దాన్ వద్దు, യോഹന്നാൻ വേണ്ട, యోహాన్ వద్దు, റോയ് പാസ്റ്റർ മതി, ఒక పాస్టర్ చాలు. ആമേൻ, ఆమేన్. സ്നാനം തീരുമാനിച്ചു, బాప్తిసం తీసుకొని నిర్ణయించారు. ഈ നല്ല വെള്ളം, కళ్ళ നല്ല വെള്ളം, మంచి నీళ్ళు. അന്ന് രാത്രി പെയ്യാത്തൊരു മഴയങ്ങ് പെയ്തു. అయితే భయంకరమైనటువంటి వర్షం కురిసింది. കലക്കവെള്ളം മുഴുവൻ വന്നു. అందులో మంచి నీళ్ళలో మొత్తం మురికి నీళ్ళు చేరాయి. ആ തോട്ടി കിടന്ന വെള്ളം മൊത്തം വന്നു. అందులో ఉన్నటువంటి నీళ్ళన్నీ కూడా మురికి నీళ్ళు అయిపోయాయి. ഞാൻ ചെന്നപ്പം నేను వెళ్ళినప్పుడు കലങ്ങി മറിഞ്ഞ വെള്ളം, ఆ మొత్తము కూడా మురికి చేత నింపబడ్డ నీళ్ళు. ഞാൻ ആ മനുഷ്യനെ മുക്കിയപ്പോൾ ఆ మనిషిని అందులో నీళ్ళలో బాప్తిసం ఇచ్చినప్పుడు, ഇന്നലെ സ്നാനപ്പെട്ടായിരുന്നെങ്കിൽ ఒకవేళ ఆయన నిన్న మొన్న బాప్తిసం తీసుకుంటే നല്ല വെള്ളത്തിൽ മുങ്ങാൻ మంచి నీళ్ళలో బాప్తిసం తీసుకునేవాడే. ഇന്ന് രാത്രി ఈ రాత్రి സ്നാനപ്പെടാൻ ആരെങ്കിലും ഉണ്ടെങ്കിൽ, బాప్తిసం తీసుకోవడానికి ఎవరైనా ఉంటే നേരം കളയാതെ సమయం ഇന്ന് രാത്രിയുള്ള യോഗത്തിന് നീ സമർപ്പിച്ചോ. ఈ రాత్రి మీటింగ్ లో సమర్పించు. നാളെ നിനക്കുള്ളതല്ല, రేపటి కొరకు కాదు. രാത്രി നിന്റെ രാത്രിയാ. ఈ రాత్రి నీ రాత్రి. സ്വർഗം നിന്നെ തൊടുന്ന രാത്രിയാ. దేవుడు నిన్ను తాకే రాత్రి. സ്വർഗം നിന്നെ തൊടുന്ന രാത്രിയാ. దేవుడు నిన్ను తాకే రాత్రి. ദൈവം നിനക്ക് വേണ്ടി ഇറങ്ങുന്ന രാത്രിയാ. దేవుడు నీ కొరకు దిగి వచ్చే రాత్రి. നിന്റെ ശക്തി നിന്റെ മേൽ വിടുതൽ ഇറങ്ങുന്ന രാത്രിയാ. నీ మీదికి విడుదల వచ్చే రాత్రి. ആമേൻ, ఆమేన్. നമ്മൾ തുടർമാനമായി പ്രസംഗിച്ചുകൊണ്ടിരിക്കുന്ന വചനം, ఉదయం మనం ప్రసంగం చేస్తూ వచ్చిన వాక్య കാര്യത്തിന് ഒന്നാമത്തെ കാര്യം, అందులో మొదటి విషయం യേശുവിന്റെ നാമം. యేసు నామం. ആ നാമത്തിന്റെ പ്രത്യേകത പറയാൻ പോകുകയാണ്. ఈ యొక్క నామం యొక్క ప్రత్యేకతను మనం చూస్తాం. അപ്പോസ്തലപ്രവൃത്തിയുടെ പുസ്തകം అపోస్తుల కార్యం 4-వ అధ్యాయం 4వ అధ్యాయం 7వ వాక్యం. 7వ వాక్యం. అపోస్తుల కార్యం 4వ అధ్యాయం 7వ వాక్యం. അപ്പോസ്തലപ്രവൃത്തി 4:7. అపోస్తుల కార్యం 4:7. ഏത് നാമത്തിലാ നീ ഇത് ചെയ്തെന്ന് అక్కడ అడుగుతున్నారు, మీరు ఏ నామములో చేశారు? അപ്പോൾ ദൈവദാസന്മാർക്കെല്ലാം വന്ദനം. దేవ సేవకులందరికీ వందనాలు. എനിക്ക്
ആത്മാവ് കയറുമ്പോൾ ഇതൊക്കെ അങ്ങ് മറന്നു പോകും. నేను పరిశుద్ధాత్మ నడిపింపులకు వచ్చేసరికి అవన్నీ నేను మర్చిపోతుంటాను. സ്റ്റേജിൽ കയറുന്നുണ്ട് എല്ലാവർക്കും വന്ദനം പറഞ്ഞ ചിലപ്പോഴൊക്കെ ഞാൻ മറന്നു പോകും. స్టేజ్ మీద ఉన్న సేవకులందరూ వందనాలు చెప్పడం ఒక్కోసారి మర్చిపోతాను నేను. കർത്താവ് നമ്മുടെ നടുവിലുണ്ട്. దేవుడు మన మధ్యలో ఉన్నాడు. പത്രോസിനോട് ചോദിക്കുക, పేతురుని అడుగుతున్నారు, ഏത് നാമത്തിലാന്ന്? ఏ నామములో? അവൻ പറഞ്ഞു, ఆయన అన్నాడు, യേശുവിനെ, యేసును, മരിച്ചവരുടെ చనిపోయిన వారి ഇടയിൽ നിന്ന് మధ్యలో నుండి ഉയർപ്പിച്ചവന്റെ നാമം. లేపిన నామం. ഇന്ന് രാത്രി മരിച്ചവനെ അല്ല ഇവിടെ ആരാധിക്കുന്നേ. ఇక్కడ ఆరాధించేది మృతుడైన వాణ్ణి కాదు, ഉയർപ്പിച്ചവനെ, ഉയർത്തവനെ ആരാധിക്കുന്നു. మనము తిరిగి లేచిన వాణ్ణి ఆరాధిస్తున్నాం. മരണം കൊണ്ട് അവസാനിച്ചവനെ അല്ല ആരാധിക്കുന്നേ. మరణముతో ముగియబడిన వ్యక్తిని కాదు ఆరాధించేది. యేసు క్రూశి കിടക്കുമ്പോ, యేసయ్య సిలువలో ఉన్నప్పుడు ఆളുകൾ నిందించు, ఆయనను మనుషులందరూ నిందించారు, ఆളുകൾ പരിഹസിച്ചു, ఆయన ఎగతాళి చేశారు. നീ ദൈവമാണെങ്കിൽ, నువ్వు దేవుడవైతే ക്രൂശി നിറങ്ങി വാ, సిలువ నుండి దిగిరా, ക്രൂശി നിറങ്ങി വാ, సిలువ నుండి దిగిరా എന്ന പദം, హే అన్న మాట കളിയാക്കുന്ന പദവാ, ఎగతాళి చేసే మాట. యేసు మౌనമായി, యేసు మౌనమయ్యాడు. കളിയാക്കുന്ന മുമ്പിൽ యేసు మౌనമായി, ఎగతాళి చేసే వాళ్ళ మధ్యలో మౌనంగా ఉన్నాడు. മൂന്നാം ദിവസം, అయితే మూడవ రోజు കല്ലറയെ പൊളിച്ചുകൊണ്ട് సమాధిని భేదించి വാക്ക് യേശു തിരിച്ചു പറഞ്ഞു, ఆ మాట తిరిగి అన్నాడు, മരണമേ, మరణమా, നിന്റെ ജയം എവിടാ? నీ విజయం ఎక్కడ? മരണമേ, మరణమా, നിന്റെ വിഷമുള്ള എവിടാ? నీ విషములు ఎక్కడ? రబలగ శతరగడగ. ഹല്ലേലൂയ, హల్లెలూయా. 3 ദിവസം, 3 రోజులు ഹേക്ക് ദൈവം മറുപടി കൊടുത്തില്ല. ఎవ్వరికి జవాబు ఇవ్వలేదు. കളിയാക്കിയവരുടെ മേൽ മറുപടി കൊടുത്തില്ല. ఎగతాళి చేసిన వారికి జవాబు ఇవ్వలేదు. നീ ദൈവമാണെങ്കിൽ, దేవుడవైతే നീ ക്രൂശിൽ ഇറങ്ങി വന്ന് సిలువ నుండి దిగిరా. കർത്താവ് പറഞ്ഞു, దేవుడు అన్నాడు, ഒരു 2 ദിവസം കഴിയുമ്പോ ఒక 2 రోజుల తర్వాత ഞാൻ തിരിച്ചു പറയും. అనే నేను తిరిగి చెప్తాను. മരണത്തെ ജയിച്ചിട്ട് మరణమును జయించి യേശു ചോദിച്ചു, యేసు అడిగాడు, മരണമേ, ఓ మరణమా, നിന്റെ ജയം എവിടാ? నీ విజయం ఎక్కడ? മരണമേ, ఓ మరణమా, നിന്റെ വിഷമുള്ളവിടെ? విషములు ఎక్కడ? രാത്രി മരണത്തെ ജയിച്ചവനെ, ఆయన మరణమును జయించినవాడు, മരണത്തെ ജയിച്ചവനെ ఆయన మరణమును జయించినవాడు. ഒരുമിച്ച് ആരാധിക്കുന്നു. మనం ఆరాధిస్తున్నాము. ആമേൻ. ఆమేన్. നമ്മുടെ പത്രോസിനെ കർത്താവ് വേലയ്ക്ക് വിളിച്ചു. పేతురును యేసయ్య సేవకు పిలిచాడు. യേശുവിനെ പുറകെ വരാൻ പറഞ്ഞു. యేసయ్య వెంబడించమని చెప్పాడు. അവന്റെ പരിപാടി എന്നറിയാവോ? వాళ్ళ పని ఏంటో తెలుసా? പത്രോസിന്റെ പരിപാടി, పేతురు యొక్క పని మిషన్ మీన్ బిడికి. പത്രോസിന്റെ പരിപാടി, పేతురు పని కేరళలో ഏറ്റവും കൂടുതൽ ഉപയോഗിച്ചുകൊണ്ടിരിക്കുന്നത്, ఎక్కువ వాడుకుంటుంది മീൻ പിടിച്ചവരെയാ, చేపలు పట్టిన వారినే, జాలర్లోనే. ഞാനും പോയിട്ടുണ്ട്. నేను కూడా వెళ్ళాను കടലിൽ ഞാനും പോയിട്ടുണ്ട്. నేను కూడా సముద్రంలోనికి వెళ్ళాను മീൻ പിടിക്കാൻ, చేపలు పట్టడానికి. Praise the Lord. హల్లెలూయా. കർത്താവ് ഒരു കാര്യം ചുമ്മാ പറയത്തില്ലല്ലേ. దేవుడు ఊరికే ఏది కూడా చెప్పాడు. ഹല്ലേലൂയ. హల్లెలూయా. അവർക്ക് ഭയങ്കര കരുത്താ. వాళ్ళకి చాలా ధైర్యం. ഈ ഓക്കി കൊടുക്കാറ്റ് വന്നപ്പോഴേ, ഓക്കി അടിച്ചു, കാറ്റ് വന്നില്ല, കാറ്റ്, വലിയ കാറ്റ് കേരളത്തില്. అప్పుడు ഒരു സ്തോത്രക്കാരുണ്ട് ഞങ്ങളുടെ. అక్కడ కేరళలో చాలా విపరీతమైనటువంటి గాలి వచ్చింది. కడపుറത്തൂടെ స్തోత్రకారനെ കളിയാക്കണമെന്ന്. అయితే ఆ సముద్ర తీర ప్రాంతంలో ఉన్నటువంటి వాళ్ళు దేవుని స్తోత్రం చేసే వాళ్ళని ఎగతాళి చేశారు. പുള്ളി ദൈവം പിടിച്ചു. అయితే దేవుడు ఆయనను పిలిచాడు. ഇപ്പൊ എപ്പോഴും പുള്ളി സ്തോത്രം പറയുക. ఆయన ఎప్పుడు స్తోత్రం చెప్తాడు. ఆయన കളിയാക്കേണ്ട ఇരട്ടി శక్తిയോടെ స్തోత్రం പറയുക. ఎవరైనా ఏమైనా ఎగతాళి చేస్తే వాళ్ళ కంటే ఎక్కువ గట్టిగా అంటాడు ఆయన. കാറ്റടിച്ച് വള്ളങ്ങൾ ഉടഞ്ഞുകൊണ്ടിരിക്കുക. అక్కడ గాలి, విపరీతమైన గాలికి అక్కడ ఉన్నటువంటి పడవలు కొట్టుకోబోతున్నాయి. വെളുപ്പിന് 4 മണിക്ക്, ఉదయం వేకోజాము 4 గంటలకి സേവ്യറങ്കൾ എന്നോട് പറഞ്ഞു, సేవేరంకులు అన్నాడు, ഓടിവാ, పాస్టర్ తొందరరా, നമുക്ക് സ്തോത്രം പറയണം. మన స్తోత్రం చెప్దాం. സ്തോത്രം പറഞ്ഞുകൊണ്ടിരിക്കുമ്പോ స్తోత్రం చెప్తుండగా സേവ്യറങ്ങളുടെ വള്ളം, సేవేరంకుల యొక్క పడవ കടലിന്റെ അകത്ത് ఆ యొక్క సముద్రం మధ్యలో വലിയ കയറിട്ട് കെട്ടിയേക്കുക. ఆ యొక్క పెద్ద తాడుతో కట్టారు. പക്ഷെ സ്തോത്രം പറഞ്ഞപ്പോ స్తోత్రం చెప్పగానే ആരോ ఖండించതുപോലെ ఎవరో దాని తాడును కట్ చేసినట్టుగా പൊട്ടി, ఆ కట్లు తెంపబడి, കയറ് പൊട്ടി, ఆ యొక్క తాడు తెంపబడి വള്ളം കരയ്ക്ക് വന്നു. ఆ పడవ దరికి వచ్చింది. ഇന്ന് രാത്രി സ്തോത്രത്തിന് വിലയുണ്ട്. ఈ రాత్రి స్తోత్రానికి విలువ ఉంది. പറയുന്ന സ്തോത്രത്തിന് വിലയുണ്ട്. నువ్వు చెప్పే స్తోత్రానికి విలువ ఉంది. ഹല്ലേലൂയയ്ക്ക് വിലയുണ്ട്. నువ్వు చెప్పే హల్లెలూయాకు విలువ ఉంది. ഇന്ന് രാത്രി എത്ര പേർക്ക് പറയാൻ പറ്റും? ఈ రాత్రి ఎంత మంది చెప్తారు സ്തോത്രത്തിന് വിലയുണ്ടെന്ന്? స్తోత్రమునకు విలువ ఉంది. హల్లెలూయా. హల్లెలూయా.
Praise the Lord. Praise the Lord. നമ്മുടെ സ്തോത്രത്തിന് വിലയുണ്ട്. మన స్తోత్రానికి విలువ ఉంది. നമ്മുടെ ആരാധനയ്ക്ക് വിലയുണ്ട്. మన ఆరాధనకి విలువ ఉంది. ആമേൻ. ఆమేన్. ഇന്ന് രാത്രിയിലും അത്ഭുതങ്ങൾ കർത്താവ് ചെയ്യും. ఈ రాత్రి కూడా దేవుడు అద్భుతాలు చేస్తాడు. ഇന്ന് രാത്രിയും ദൈവം അത്ഭുതങ്ങൾ ചെയ്യും. ఈ రాత్రి కూడా దేవుడు అద్భుతాలు చేస్తాడు. നമ്മൾ വചനം കേൾക്കാൻ പോവാ. కొద్ది నిమిషాలు దేవుని వాక్యం ഒരു അരമണിക്കൂർ നമ്മൾ വചനം കേട്ടിട്ട് ആരാധിക്കും. ఒక అరగంట సేపు వాక్యం విని మనం ఆరాధన చేస్తాం. യേശു മരിച്ചു. యేసయ్య చనిపోయాడు. ശിഷ്യന്മാരോട് പറഞ്ഞു, శిష్యులతో అన్నాడు, എന്നോട് കേട്ടത് నా ద్వారా విన్నటువంటి പ്രാപിക്കേണ്ടതിന് ఆ యొక్క మాటలు పొందుకోవడానికి നിങ്ങൾ യെരൂശലേമിൽ పార్క. మీరు యెరూషలేములో ఉండండి. 120 ഒരുമിച്ചിരിക്കുമ്പോൾ ఆ విధంగా 120 మంది ఒక దగ్గర కూడుకొని അവരുടെ മേൽ പരിശുദ്ധാത്മാവ് ഇറങ്ങി വന്നു. ఆ విధంగా కూడుకున్నప్పుడు వాళ్ళ మధ్య పరిశుద్ధాత్ముడు వచ్చాడు. മാറിയവനെ പോലെയായി. వాళ్ళు ఒక్కొక్కరు పూర్తిగా మార్చబడ్డారు. പരിശുദ്ധാത്മാവ് ഇറങ്ങി വന്ന పరిశుద్ధాత్ముడు దిగి వస్తే ടോട്ടൽ ചേഞ്ച് ഉണ്ടാകും. టోటల్ మార్పు వస్తుంది. ഒരു ടോട്ടൽ ചേഞ്ച് ഉണ്ടാകും. ఒక టోటల్ చేంజింగ్ కలుగుతుంది. ഒരു കഴിവില്ലാത്തവനെ ఏ సామర్థ్యము లేని వారు ദൈവം കഴിവുള്ളവനാക്കും. సామర్థ్యము గలవారుగా మారుస్తాడు. എന്റെ അങ്കിൾ మా అంకుల్ AB എന്നറിയുന്ന ആളല്ല. AB అంటే తెలియని వ్యక్తి. അറിയത്തില്ല, ఏం తెలియదు, പറയാൻ അറിയില്ല, చెప్పడం కూడా రాదు. പക്ഷേ కానీ അമേരിക്കയിൽ പ്രസംഗിച്ചുകൊണ്ടിരിക്കുമ്പോൾ అమెరికాలో ప్రసంగం చేస్తుండగా ഇംഗ്ലീഷ് പറയാൻ തുടങ്ങി. ఇంగ్లీష్ వచ్చింది. ഓ ఆమేన్. ഇംഗ്ലീഷ് പറയാൻ തുടങ്ങി. ఇంగ్లీష్ రావడం ప్రారంభమైంది. ഇംഗ്ലീഷ് പറയാൻ തുടങ്ങി. ఇంగ్లీష్ మాట్లాడుతున్నాడు. 1.5 മണിക്കൂർ ഇംഗ്ലീഷ് പ്രസംഗിച്ചു. గంటన్నర సేపు ఇంగ్లీష్ లో ప్రసంగం చేశాడు. അത് കഴിയുമ്പോ ఆ తర్వాత സായിപ്പ് ഒന്ന് കരം കൊടുത്തു. అక్కడ వచ్చినటువంటి ఫారినర్ యొక్క చేతులు ఇచ్చాడు. Praise the Lord. Praise the Lord. You are a great man of God. నువ్వు నిజముగా దేవుని యొక్క గొప్ప దైవజనుడవు. How are you? How are you? అంటే ఆయన నోరు తెరిచాడు. അറിയത്തില്ല, ఏం తెలియదు ఆయనకి. അപ്പൊ സായിപ്പ് ചോദിക്കുക, ఆయన ఫారినర్ అన్నాడు, ഈ 1 മണിക്കൂർ ഇംഗ്ലീഷ് പ്രസംഗിച്ചു గంటన్నర సేపు ఇంగ్లీష్ లో ప్రసంగం చేశావు కదా. പരിശുദ്ധാത്മ വരുമ്പോ పరిశుద్ధాత్ముడు వస్తే ഇന്ന് രാത്രി നിന്റെ ബുദ്ധി മാറും. నీ బుద్ధి మారుతుంది. അത്ഭുതങ്ങൾ ചലിക്കലാസമാസേ. ఆమేన్. ഫീഡ്ബാക്ക് ఇది ആത്മാവ് വ്യാപരിക്കപ്പെടുമ്പോ పరిశుద్ధాత్ముడు వచ్చినప్పుడు നമ്മുടെ ചിന്തകൾ മാറും. మీ యొక్క ఆలోచనలు നമ്മുടെ విచాരങ്ങൾ മാറും. మీ యొక్క విచారములు మారుతాయి. പരിശുദ്ധാത്മ നമ്മുടെ മേൽ വരും. పరిశుద్ధాత్ముడు మన మీదకి వస్తే നമുക്ക് ശക്തി ലഭിക്കും. మనకు శక్తి పొందుకుంటాం. നമുക്ക് ശക്തി ലഭിക്കും. శక్తి పొందుకుంటాం. നമ്മുടെ శക്തി പരിശുദ്ധാത്മാവിന്റെയാ. మనము పరిశుద్ధాత్మ కొరకే. നമ്മുടെ శക്തി പരിശുദ്ധാത്മാവിന്റെയാ. మన యొక్క శక్తి పరిశుద్ధాత్మదే. അത് ഇന്ന് രാത്രി ഇവിടെ നിറയാൻ പോവുകയാ. ఓ ఆ పరిశుద్ధాత్మ మన మధ్యలో రాబోతున్నాడు. രാത്രി ഇവിടെ നിറഞ്ഞൊഴുകാൻ പോവുക. ఆయన ఇక్కడ రాబోతున్నాడు. അതിന്ന് രാത്രി ഇവിടെ നിറഞ്ഞൊഴുകാൻ പോകുക. ఆయన యొక్క సన్నిధి రాబోతున్నది. കരമടിക്കുന്നവർ ചുവന്ന കരമടിക്കണം. చప్పట్లు కొడితే మంచి కొట్టండి. ഹല്ലേലൂയ. హల్లెలూయా. പത്രോസ്, పేతురు, യോഹന്നാൻ, యోహాను ദൈവശക്തി വ്യാപരിച്ചുകൊണ്ട് വരിക. దేవుని శక్తి పొందుకొని వస్తున్నారు. ആമേൻ. അവരെന്നും പള്ളി പോകും. వారు ప్రతిరోజు దేవాలయానికి వెళ్తారు. ഒരു ദിവസം പോലും ഈ മുടന്തനെ നോക്കിയില്ല. వాళ్ళు ఒక్క రోజు కూడా కుంటివని చూడలేదు. അപ്പോസ്തലരുടെ 3-ാം അധ്യായത്തിൽ అపోస్తల కార్యం 3వ అధ్యాయంలో ഒരിക്കൽ പത്രോസും യോഹന്നാനും ఒకసారి పేతురు యోహాను 9 മണി നേരം ఒక 3 గంటల సమయంలో പ്രാർത്ഥന സമയത്ത് ప్రార్థనా సమయానికి ദൈവാലയത്തിലേക്ക് പോവുക. వాళ్ళు దేవాలయానికి వెళ్తున్నారు. വെറുതെ അല്ല പോന്നേ, ఊరికనే కాదు వెళ్ళేది, പ്രാപിച്ചുകൊണ്ടാ പോന്നേ. పొందుకొని వెళ్తున్నారు. എന്ത് പ്രാപിച്ചുകൊണ്ട്? ఏం పొందుకొని? പരിശുദ്ധാത്മാവിനെ പ്രാപിച്ചുകൊണ്ട്. పరిశుద్ధాత్మను పొందుకొని. വെറുതെ അല്ല പോന്നേ, ఊరికే పోవట్లేదు, എന്നും പോന്നതല്ല പോന്നേ, ప్రతిరోజు వెళ్ళినట్టు కాదు, പ്രാപിച്ചുകൊണ്ടാ പോന്നേ. పొందుకొని వెళ్తున్నారు. പ്രാപിച്ചുകൊണ്ട് പോയപ്പോ పొందుకొని వెళ్తున్నప్పుడు അവനെ ഒന്ന് നോക്കി. ఆయనను చూశారు. ആമേൻ. ఆమేన్. ആമേൻ. പ്രൈസ് ലോർഡ്. പ്രൈസ് ലോർഡ്. അവനെ ഒന്ന് നോക്കി. ఆయనను చూశారు. എല്ലാരും കേൾക്കണേ, అందరు వినండి. അവനെ ഒന്ന് നോക്കി. ఆయనను చూశారు. അപ്പൊ നോക്കിയപ്പോ ചോദിക്കുക, ఆయన చూసిన తర్వాత అన్నాడు, നീ എന്തിനാ ഞങ്ങളെ ഉറ്റു നോക്കുന്നേ? ఆ యొక్క నువ్వెందుకు ఆ విధంగా చూస్తున్నావు? വെള്ളി ഞങ്ങൾക്കില്ല, మా దగ్గర బంగారం వెండి లేదు, പൊന്ന് ഞങ്ങൾക്കില്ല, బంగారం లేదు, ഞങ്ങൾക്കുള്ളത് మాకున్నది. അപ്പൊ ഈ പക്ഷപാതക്കാരൻ അല്ല ഈ മുടന്തൻ ఈ కుంటి వ్యక్తి വിചാരിച്ചു అనుకున్నాడు, സ്വർണത്തെക്കാൾ വലുത്, అంటే బంగారం కంటే గొప్పది, വെള്ളിയേക്കാൾ വലുത്, వెండి కంటే గొప్పది, എന്തോ തരാൻ മനസ്സുണ്ട്. ఏదో వాళ్ళు ఇవ్వాలనుకుంటున్నారు. ഒന്നും തരാതെ പോത്തില്ല. వాళ్ళు ఏమి ఇవ్వకుండా అయితే వెళ్ళరు. കാരണം പറഞ്ഞ വാക്ക്, ఎందుకంటే చెప్పిన మాట, വെള്ളി ഞങ്ങൾക്കില്ല, వెండి లేదు, പൊന്ന് ഞങ്ങൾക്കില്ല, బంగారము లేదు, പക്ഷെ ഞങ്ങൾക്കുള്ളത്. వాళ్ళు ఏమంటారు? మాకున్నది. ഇന്ന് രാത്രി ఈ రాత్రి വെള്ളി നിനക്കില്ല, వెండి లేదు, അഭിഷക്തന്മാരെ പൊന്ന് നമുക്കില്ല, అభిషక్తులారా బంగారము లేదు, നമുക്കൊന്നുണ്ട്. మనకొకటి ఉన్నది. കല്ലറകളെ പൊട്ടിച്ചവന്റെ അഭിഷേകം, ఓ సమాధిని పేల్చినవాని అభిషేకం, കല്ലറകളെ പൊളിച്ചവന്റെ അഭിഷേകം, ఓ సమాధిని చీల్చవని వచ్చినవాని കല്ലറകളെ అభిషేకం, പൊളിച്ചവന്റെ ఓ അഭിഷേകം, సమాధిని చీల్చినవాని అభిషేకం, കല്ലറകളെ പൊളിച്ചവൻ.
సమాధిని చీల్చిన వారి అభిషేకం. സ്തോത്രം. നിനക്ക് വലിയ വീട് കാണത്തില്ല, ఒకవేళ మనకు మంచి ఇల్లు നിനക്ക് లేకపోవచ్చు, ബാങ്ക് ബാലൻസ് കാണത്തില്ല, మన బ్యాంక్ బ్యాలెన్స్ లేకపోవచ్చు, നിന്റെ പേര് ഡോക്ടർ എന്ന് കാണത്തില്ല, ఒకవేళ మన పేరు ముందు డాక్టర్ లేకపోవచ్చు, നിനക്ക് MDH കാണത്തില്ല, MTH లేకపోవచ్చు, നിനക്ക് PhD കാണത്തില്ല, PhD లేకపోవచ్చు, നിനക്ക് അഭിഷേകം ഉണ്ടെങ്കിൽ నీకు అభిషేకం ఉంది. ഓ, ఆమేన్ ഓ, ఆమేన్. రబనా శతరగడగ ഇടബലബലഗ, ఉడరగడగ చూడబలగడగ ഹംദരബൗഡവര, రాజరాజరగడగ ശൈദലബൗഡവര, ఉడరగడగ విడిరి బలబలబ శబలగడగడగ అర్థరగడగడగడగ బౌష. ഞാൻ അഭിഷേകം പ്രാപിച്ചപ്പോൾ నేను అభిషేకం పొందుకున్నప్పుడు 13 വയസ്സ്, నేను 13 సంవత్సరాల వయసు, 13 వయസ്సు 13 సంవత్సరాల వయసు. വീട്ടിൽ 21 ദിവസം ഉപവാസം നടത്തി. ఇంట్లో 21 రోజులు ఉపవాస ప్రార్థన పెట్టారు. എല്ലാത്തിനെയും പിടിച്ചിരുത്തി. అందరినీ ഈ కూర్చోబెట్టారు. അമ്മ പ്രവാചികയായോണ്ട് మా అమ్మ ప్రవక్తిని కాబట్టి ദൈവത്തിന്റെ കാര്യത്തിൽ അടി ഒത്തിരി ഞാൻ കൊണ്ടു. ఆ దేవుని పేరులో చాలా దెబ్బలు పడ్డాను. ഞാൻ പഠിക്കാൻ മിടുക്കനായിരുന്നു. నేను చదవడానికి మంచి తెలివి ఉండేది. ഞാൻ അടി കൊണ്ടത് ദൈവത്തിന്റെ കാര്യത്തിന്. నేను దెబ్బలు పడ్డది కేవలం దేవుని విషయంలో. അതുകൊണ്ട് ദൈവം എന്നെ അനുഗ്രഹിച്ചു. అందుకని దేవుడు నన్ను ఆశీర్వదించాడు. 20 ദിവസം എന്നെ ഇരുത്തി. 21 రోజులు కూర్చోబెట్టారు. എന്റെ മൂത്ത മങ്ങള്, ഏറ്റവും മൂത്ത ചേച്ചി, ఆ పెద్ద అక్క 1ാം ദിവസം അഭിഷേകം പ്രാപിച്ചു. మొదటి రోజే అభిషేకం పొందుకుంది. അന്നും ഇത്രേ ഉള്ളൂ, ఆ రోజు ఇంతే ఉంది, ഇന്നും ഇത്രേ ഉള്ളൂ. అంతే. ఆ రోజు పొందుకున్న అభిషేకం ఎంత ఉందో ఇప్పుడు కూడా అంతే ఉంది. അവള് ചോറുണ്ടു, അവള് ചോറ് കഴിച്ചു, ఆమె అన్నం తిన్నది. ഞാൻ പോയി കൈ നീട്ടി, నేను చేయి చాపాను. ഒച്ചിരിതാ కొంచెమని అన్నం వేయి నాకు. അവ മൂത്ത ചേച്ചിയല്ലേ, ఆమె పెద్ద అక్క కదా. അവൾ ఉരുട്ടിക്കൊണ്ട് ఆమె ఒక ముద్దను చేసి അമ്മ കാണാതെ అమ్మకు తెలియకుండా എന്റെ കയ്യിലോട്ട് വന്നു. నా చేతిలో పెట్టి ഒറ്റ വിളി അമ്മ. ఒక మాట ചോറം കൊടുത്തു. అమ్మ అయితే ఇచ్చేసాను. എല്ലാവരും പ്രാപിച്ചു, అందరు అభిషేకం పొందుకున్నా, മാത്രം പ്രാപിച്ചില്ല. నేనే పొందుకోలేదు. 13 వయസ്സുള്ള ഞാന് 13 సంవత్సరాలు 13 ദിവസം ഉപവസിച്ചു. 13 రోజులు ఉపవాసం ఉన్నా. ഉപവസിച്ചതല്ല, ఉపవసించింది కాదు, പട്ടിണി ഇരുത്തി. నన్ను పస్తులు ఉంచారు. പട്ടിണി ഇരുത്തി. నన్ను పస్తులు ఉంచారు. 14ാമത്തെ ദിവസം 13వ రోజు പ്രസംഗിക്കാൻ വന്ന ప్రసంగం చేయడానికి వచ్చిన പാസ്റ്ററോട് പറഞ്ഞു, పాస్టర్తో అన్నాను, എനിക്ക് അഭിഷേകം വേണം, నాకు అభిషేకం కావాలి. ചോറുണ്ണാനാണ്. అన్నం తినాలంటే నాకు అభిషేకం కావాలి. ఆమేన్. അയ്യ ചിരിച്ച പോലെ പാസ്റ്ററും ചിരിച്ചു. మీరు నవ్వినట్టుగా నా పాస్టర్ కూడా నవ్వాడు. ചോറുണ്ണാൻ അഭിഷേകവും, అన్నం తినాలంటే అభిషేకమా? എനിക്ക് അതേ അറിയത്തുള്ളൂ. అప్పుడు నాకు తెలిసింది అభిషేకం ఉంటేనే అన్నం తినొచ్చు అని. എന്റെ അന്നത്തെ അറിവ്, అప్పుడు నాకున్న తెలివి, അഭിഷേകം പ്രാപിച്ച ചോറ് കിട്ടുന്ന. అభిషేకం పొందుకుంటే అన్నం దొరుకుద్ది. അപ്പൊ എന്നോട് പറഞ്ഞു, ഇന്ന് തരണേ എന്ന് പറയണോന്നു. అయితే ఆయన అన్నాడు, ఈరోజు ప్రభా నాకు అభిషేకం ఇయ్యి అని చెప్పి అడుగు. ആമേൻ, ఆమేన్, ആമേൻ, ఆమేన్. ഞാൻ തരണേ. నేను అడుగుతున్నా, ప్రభా ఇయ్యయ్యా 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 అని എനിക്ക് అడుగుతున్నా. കിട്ടിയില്ല. నాకు రాలేదు. ചിലരിങ്ങോട്ട് തലയെ പിടിച്ചിട്ട് ఆయన వచ్చి తల ఊపుతా ఉన్నాడు. 30 വർഷം കൊണ്ട് 30 సంవత్సరాలుగా 100 കണക്കിന് ആളുകൾ അഭിഷേകം പ്രാപിച്ചിട്ടുണ്ട്. వందల మంది అభిషేకం രാജ്യങ്ങളിൽ, విదేశాల్లో. അവിടെ ഒന്നും തലയെ കൈവച്ചിട്ടല്ല, ఎక్కడ తల మీద చేపెట్టడం కాదు, ആരുടെയും തലയെ കൈവെക്കണ്ട. ఎవరి తల మీద చేపెట్టలేదు. നിറയ്ക്കേണ്ടവരെ ദൈവം നിറച്ചോളൂ. నింపాల్సిన వారిని దేవుడు నింపుతాడు. നിന്റെ പെർഫോമൻസ് അല്ല, నీ యొక్క గొప్పతనం కాదు, നിന്റെ പെർഫോമൻസ് അല്ല, ശുശ്രൂഷ. పెర్ఫార్మెన్స్ కాదు, పరిచర్య. ശുശ്രൂഷ ദൈവത്തിന്റേതാ, పరిచర్య దేవుంది. ശുശ്രൂഷ ദൈവത്തിന്റേതാ, పరిచర్య దేవుంది. രോഗ സൗഖ്യം ദൈവത്തിന്റേതാ, రోగ స్వస్థత దేవుడిచ్చేది. ദൈവത്തിന്റേതാ. ఆమేన్. రికటరబలగడగదర ఉడరబలగడగ రిబోథరదరగడగ അടകവരഗദ. సగాధరరబరబరబ ഓ റിഗാ ఉడరబలబరగడగడగడగ ഹടക అర్థరదరదరబరబ സൈദല ബൗഡ ఉడిబిరబలబలగడగడగ థరదరబరగడగదియాధర. അഭിഷേകം ഉള്ളവൻ തോറ്റു പോകത്തില്ല. అభిషేకం ఉన్నవాడు ఎక్కడ ఓడిపోడు. അറിവുള്ളവൻ തോക്കും, తెలివి ఉన్నవాడు ఓడిపోతాడు. അഭിഷേകം ഉള്ളവൻ തോക്കത്തില്ല. అభిషేకం ఉన్నవాడు ఓడిపోడు. ഞാൻ പകലത് പ്രസംഗിച്ചു. ఉదయం నేను అది ప్రసంగించాను. ആയുധമെടുത്ത് യുദ്ധം ചെയ്യാൻ അറിയുന്ന അച്ചാച്ചമാര് തോറ്റിരിക്കുമ്പോ, ఆ యొక్క కత్తి పట్టుకొని యుద్ధం చేయగలిగిన అన్నదమ్ములు ఓడిపోయారు. കുറഞ്ഞ ദാവീദിനെ ദൈവം ഉയർത്തിയ అభిషేకం పొందిన దావీదును దేవుడు హెచ్చించాడు. రథిక బరబసి అంతన. സ്തോത്രം. హల్లెలూయా.
ഞാൻ നിങ്ങളെ മറക്കാതിരിക്കാൻ എനിക്ക് അടയാളം രാവിലെ കിട്ടി. మిమ్మల్ని జీవితంలో మర్చిపోకుండా ఉండడానికి నాకు ఒక గుర్తు వచ్చింది. എപ്പോഴും നിങ്ങളെ ഓർക്കാം. ఎప్పటికీ ఆ గుర్తుతో మిమ్మల్ని జ్ఞాపకం చేసుకోవచ్చు. ദൈവത്തിന്റെ കൃപയായത്. దేవుని కృప. ഈ ദിവസങ്ങളിൽ ఈ దినాలలో ഒരു ദിവസം പോലും ഫ്രീ ഉള്ളതല്ലായിരുന്നു. ఒక్కరోజు కూడా నాకు ఫ్రీ లేదు. 2-3 కళ్యాణങ്ങൾ, 2-3 వివాహాలు ఉన్నాయి. ഏറ്റവും ప్రియപ്പെട്ടവരുടെ, చాలా దగ్గరగా ప్రియులైన వాళ్ళ వివాహాలు. లాజర్ పాస్టర్, ఈ లాజర్ పాస్టర్ అല്ല, ఈ లాజర్ పాస్టర్ కాదు, మధ్య లాజర్ పాస్టర్, జహీరాబాద్ లో ఉన్న లాజర్ పాస్టర్. జహీరాబాద్ లాజర్ పాస్టర్ డేట్ ఇట్టిട്ട് డేట్ తీసుకొని ఆ పోస్టర్ കിട്ടു, పోస్టర్ పంపించాడు డైరెక్ట్ గా. നോക്കിയപ്പോ ഈ ദിവസം ఈరోజు చూసేసరికి ఈ రోజులు കർത്താവ് പറഞ്ഞു, దేవుడు అన్నాడు, కళ్యాణం ఆരെങ്കിലും നടത്തിക്കോളൂ, పెళ్లి ఎవరైనా చేస్తా, നീ പോയി പ്രസംഗിക്കടാന്ന്. నువ్వు పోయి ప్రసంగం చేయి. ఆమేన్. കല്യാണം അല്ല വിഷയം, పెళ్లి కాదు సమస్య. അതുകൊണ്ട് ഞങ്ങളുടെ ഭാഷ കാണാൻ പറ്റിയേ. అందుకే పాస్టర్ చూడడానికి దేవుడు కృపనిచ్చాడు. ഞങ്ങളുടെ భాഷ കാണാൻ പറ്റിയേ. ఈ పాస్టర్ చూడడానికి కృప చూడండి. ഞങ്ങളുടെ ഇത് പിന്നെ ఎప్పుడూ കാണുന്ന ఇక ఎక్కడ చూస్తుండా. ఆమేన్. ഈ ഭാഷ കാണാൻ പറ്റി. ఈ పాస్టర్ చూడ కృప చూపాడు. వీళ్ళందరిని చూడ కృపనిచ్చాడు. ఆమేన్. നിങ്ങളെ എല്ലാം കാണാൻ പറ്റിയില്ല. మిమ్మల్ని అందరిని చూడండి దేవుడు కృపనిచ్చాడు. ഏറ്റവും വലിയ ഭാഗ്യം ఇదే కదా గొప్ప ధన్యత. ഇതിനേക്കാൾ വലിയ ഭാഗ്യം എന്നാ ഉള്ളേ? ఇంతకంటే గొప్ప ధన్యత ఏముంది? ഈ ദൈവമക്കളെ, ఈ శబ్దపరిചയിൽ കേൾക്കുന്ന എല്ലാവരെയും കർത്താവ് അനുഗ്രഹിക്കും. ఈ యొక్క శబ్దం ఎక్కడి వరకు వినబడుతుందో వింటున్న ప్రతి ఒక్కరిని దేవుడి రాత్రి ఆశీర్వదిస్తాడు. ఈ హోളിന്റെ స్ట్రక్చర్ మాറും. ఈ హోల్ స్ట్రక్చర్, దీని రూపం మారుతుంది. గట్టి దెబ్బలు కొట్టండి. ഞങ്ങളുടെ കടപ്പുറത്ത് എനിക്കൊരു ആൻറ്റി ഉണ്ട്. ఆమేన్. കടപ്പുറത്ത് എനിക്കൊരു ആൻറ്റി ഉണ്ട്. సముద్ర తీర ప్రాంతంలో ఒక ఆంటీ ఉంది. സ്റ്റെല്ല ആൻറ്റി എന്നാ പേര്. ఆమె పేరు స్టెల్లా. എന്താ? ഇത്രയേ ഉള്ളു നീളം. ఆమె ఇంతే హైట్ ఉంటుంది, ఇంత లావుగా ఉంటుంది. 2 കൊട്ട, 2 గంపలు ചാളയൊക്കെ ఆ యొక్క చేపలు తీసుకొని തല വെച്ചോണ്ട് പോവും. తల ఎత్తుకొని వెళ్తుంది. తలని ఎత్తుకొని പോവും. ఆమె చేపలు అని కూడా వెళ్ళిపోతుంది. പെന്തക്കോസുകാരെ ഓടിക്കും. ఆ యొక్క పెంతెకోస్తు వాళ్ళు ఓడించి ఆ పరిగెత్తి చేస్తారు. ఇట్టేకున్న పేరు చాలా స్టెల్లా. ఆమె పేరు చాలా స్టెల్లా అనే పేరు. పెంతకోసుగారి కార్కి చూపుం. ఆ యొక్క పెంతెకోస్తు వాళ్ళు చూస్తే ఆమె ఉమ్మేస్తుంది. അമ്മ ഇല്ലാത്തവനാണ്, అమ్మ లేని వాడు ఆయన. ഞാൻ അങ്ങനെ പ്രസംഗിക്കുക అని ఆమె చెప్తూ ఉంటది, ഒന്നും അറിയാതെ, ఏమి తెలియకుండా. ഞങ്ങൾക്ക് അമ്മ ഇല്ലാത്തവരല്ല, మేము అమ్మ లేని వాళ్ళం కాదు, ഞങ്ങൾക്ക് അമ്മ ഉള്ളവരാ. మాకు అమ్మ ఉంది, പക്ഷെ ഞങ്ങൾ അമ്മയെ ആരാധിക്കുന്നില്ല. మేము అమ్మను ఆరాధించు, അമ്മയെ സ്നേഹിക്കുന്നു, అమ్మను ప్రేమిస్తున్నా. ബൈബിൾ പഠിപ്പിക്കുന്നത്, బైబిల్ నేర్పిస్తుంది അമ്മയെ ആരാധിക്കാനല്ല, అమ్మ ఆరాధించడం కాదు, മറിയെ സ്നേഹിക്കാനാ, ఆ యొక్క ప్రేమించడానికి. ആമേൻ. ఆమేన్. സ്തോത്രം. ഇത് കേട്ടപ്പോ മുറുക്കി തുപ്പ്. ఆమె ఏం చేస్తుంది, ఆ మనిషి పెంతెకోస్తు వాళ్ళు కనబడంగానే ఉమ్మేస్తుంది. അന്ന് രാത്രി, ఆ రోజు రాత్రి പരിശുദ്ധാത്മാവ് ഇറങ്ങി വന്നു. పరిశుద్ధాత్ముడు దిగి వచ్చాడు. പരിശുദ്ധാത്മാവ് ഇറങ്ങി വന്നു. పరిశుద్ధాత్ముడు వచ్చాడు. ഒരു പാസ്റ്ററും പോയില്ല. ఒక్క పాస్టర్ కూడా వెళ్ళలేదు. പരിശുദ്ധാത്മാവ് ഇറങ്ങി വന്നു. పరిశుద్ధాత్ముడు దిగి వచ్చాడు. സ്റ്റെല്ലയോട് പറഞ്ഞു, స్టెల్లాతో అన్నాడు, നാളെ നീ സ്നാനപ്പെടണം, రేపు నువ్వు బాప్తిసం తీసుకోవాలి. അവിടെ ഒരു ചർച്ച ചെന്നു. ఆమె ఒక చర్చికి వెళ్ళింది. എനിക്ക് സ്നാനപ്പെടണമെന്ന്, నేను బాప్తిసం తీసుకోవాలి. പാസ്റ്റർ ഡോർ വലിച്ചടച്ചു. పాస్టర్ ఏం చేసి డోర్ మూసేశాడు. പാസ്റ്ററുടെ കുറ്റമല്ല, పాస్టర్ తప్పు కాదు, പേടിച്ച, భయపడి ఆమెకు భయపడి അതിന്റെ തൊട്ടപ്പുറത്ത് ചെന്നു. ఆ పక్కన ఇంకొక దగ్గర, പാസ്റ്റർ എനിക്ക് സ്നാനപ്പെടണം, పాస్టర్ నాకు బాప్తిసం కావాలి. അമ്മച്ചി കേറി വാ. అమ్మ రా, അവിടെ സ്നേഹം. అక్కడే ప్రేమ. അമ്മച്ചി കേറി വാ. అమ్మ లోపలికి రా. അമ്മച്ചെ കയറ്റിയിരുത്തി అమ్మ లోపలికి తీసుకెళ్లారు. കട്ടൻ കാപ്പി കൊടുത്തു. ఆ యొక్క కట్టన్ చాయ్ ఇచ్చారు. സുവിശേഷം പറഞ്ഞു. ఆ యొక్క సువార్త చెప్పారు. സ്നാനപ്പെടുത്താൻ തീരുമാനിച്ചു. బాప్తిసం తీసుకొని నిర్ణయించారు. അമ്മച്ചി പറഞ്ഞു, అమ్మ అన్నది, എന്നെ വെറുതെ സ്നാനപ്പെടുത്തരുത്, నాకు ఊరికే బాప్తిసం ఇయ్యొద్దు, ചെണ്ട കൊട്ടിക്കൊണ്ട് പോകണമെന്ന്. నాకు డ్రమ్ము కొట్టుకుండా తీసుకుపోవాలి. അമ്മച്ചി പറഞ്ഞത് ചെണ്ടയെന്ന്. అమ్మ అన్నది డ్రమ్ము. ഇവിടെ ചെണ്ടയില്ല, ചെണ്ട డోల్ కొట్టుకుంటే తీసుకెళ్ళాలి.
നമ്മൾ അടിക്കുന്ന ഡ്രമ്മ അമ്മച്ചിക്ക് അറിയത്തില്ല. ఆ మనం కొట్టుకునేది డ్రమ్ అని ఆమెకు తెలియదు. അമ്മച്ചി എന്നിട്ട് സ്നാനപ്പെടുത്തെന്ന് പറഞ്ഞു. ఆమె బాప్తిసం తీసుకుంటానంది. കടലിൽ കൊണ്ട് അമ്മച്ചി സ്നാനപ്പെടുത്തി. ఆమెను తీసుకుపోయి కడలిలో సముద్రంలో ఆమెను తీసుకెళ్లి బాప్తిసం ఇచ్చాను. കടലിൽ കൊണ്ട് ഞാൻ മുക്കി. ఆ సముద్రంలో తీసుకెళ్ళాను. పాస్టర్ నమ్మకి నేనే బాప్తిసం ఇచ్చాను. കടലിൽ കൊണ്ട് ഞാൻ മുക്കി. సముద్రంలో ఆమెకు బాప్తిసం ఇచ్చాను. എന്നിട്ട് ఆ తర్వాత കടൽ തീരത്ത് ఆ యొక్క సముద్ర తీరమున ഒരു കൊച്ചു മുറിക്കകത്ത് ఒక చిన్న గదిలో അമ്മച്ചി ജീവിക്കുക. ఆమె బ్రతుకుతుంది. സ്നാനപ്പെട്ടപ്പോ బాప్తిసం తీసుకున్నాక അമ്മച്ചി ആള് മാറി. ఆమె మారిపోయింది. ആ ചർച്ചിന്റെ കാര്യങ്ങളൊക്കെ ചെയ്യാൻ തുടങ്ങി. ఆమె చర్చి పనులు చేయడం ఆరంభించింది. അവിടെ ഒരു വലിയ ക്രൂസേഡ് നടക്കുമ്പോ ఆమె పెద్ద క్రూసేడ్ జరుగుతున్నప్పుడు 3 ദിവസം മുമ്പ് ఆ యొక్క 3 రోజులు ఉన్నప్పుడు ഉപവാസ പ്രാർത്ഥന നടക്കും. ఉపవాస ప్రార్థన జరుగుతుంది. ഞാൻ ദൈവാത്മാവിൽ പറഞ്ഞു, నేను దేవునాత్మలో అన్నాను, സ്റ്റെല്ലമ്മച്ചി స్టెల్లమ్మ കുടില് നിൽക്കുന്നിടത്ത് నువ్వు ఇక గుడిసున్న దగ్గర 2 നില വീട് വരുമെന്ന്. 2 అంతస్తుల బిల్డింగ్ వస్తుంది. അമ്മച്ചി ചോദിച്ചു, అమ్మ అన్నది ചാളമേ ഇരിക്കോ, ఆ యొక్క చేపలు అమ్మిన నాక, ചാള ചുമക്കുന്ന എനിക്ക്, ఇక గంపలో చేపలు పెట్టుకుని అమ్మే నాక, മോനെ కుమారుడా നീ എന്നെ കളിയാക്കുവാന്നോ? నువ్వు నన్ను ఎగతాళి ഞാൻ చేస్తున్నావా? പറഞ്ഞു അല്ല, కాదమ్మా, സ്വർഗം എന്നോട് പറയുന്നു, దేవుడు నాతో అన్నాడు, ഇന്ന് രാത്രി ఈ రాత్రి ചില വീട് പണികൾ നടക്കാൻ പോവാ. కొంతమందికి ఇండ్లు దేవుడు ఇవ్వబోతున్నాడు. വീട് പണികൾ നടക്കാൻ പോവാ. ఇండ్లు కట్టబడబోతున్నాయి. കെട്ടുപണികൾ നടക്കാൻ പോവാ. కొన్ని ఇండ్ల పనులు జరగబోతున్నాయి. തടസ്സങ്ങൾ മാറാൻ പോവാ. పరిస్థితులు మారబోతున్నాయి. തടസ്സങ്ങൾ മാറാൻ പോവാ. ఆటంకాలు మారబోతున్నాయి. തടസ്സങ്ങൾ നീങ്ങാൻ പോവാ. ఆటంకాలు మారబోతున్నాయి. ഹല്ലേലൂയ, హల్లెలూయా, హల్లెలూయా. അവിടെ క్రూసేడ్ നടക്കുമ്പോ అక్కడ క్రూసేడ్ జరుగుతుంది. സായിപ്പ് వന്നു. అక్కడ ఒక అమెరికా నుండి ఒక ఆయన వచ్చాడు. സായിപ്പ് നടക്കാൻ തുടങ്ങിയപ്പോ అక్కడ అమెరికా వ్యక్తి అక్కడికంటే తిరుగుతూ ఉన్నప్పుడు കൺവെൻഷൻ ഗ്രൗണ്ടിലെ ఆ కన్వెన్షన్ గ్రౌండ్ లో എല്ലാ പേപ്പറുകളും అన్ని పేపర్స్ ഈ വെളുപ്പിനെ അമ്മച്ചി പറക്കുന്നു. ఆ పొద్దున్నే ఆ పేపర్లు అన్ని ఆమె ఏరుతుంది. 3 ദിവസം സായിപ്പ് അത് കണ്ടു. ఆయన 3 రోజులు ఆ ఫారినర్ చూశాడు. అది സായിപ്പ് ചോദിച്ചു പാസ്റ്ററോടെ, ఆ పాస్టర్ తో ఆయన అడిగాడు, അമ്മച്ചിയുടെ വീട്ടിൽ പോണോന്ന്. ఆ అమ్మ ఇంటికి వెళ్ళాలనుకుంటున్నాను నేను. അമ്മച്ചി കരയാൻ തുടങ്ങി. ఆమె ఏడవడం స్టార్ట్ చేసింది. കൊണ്ടുവരല്ലേ പാസ്റ്ററെ, పాస్టర్ గారు మా ఇంటికి తీసుకురావద్దు, കൊണ്ടുവരല്ലേ പാസ്റ്റർ, పాస్టర్ మా ఇంటికి తీసుకురావద్దు, എന്റെ വീട് ചെറുതാ, నా ఇల్లు చిన్నది. പാസ്റ്റർ സായിപ്പിനോട് പറഞ്ഞു, అయితే పాస్టర్ ఆ ఫారినర్ తో అన్నాడు, എന്റെ വീട് ചെറുതാ, మా ఇల్లు చిన్నది, എന്റെ വീട് నా ఇల్లు చిన్నది. പാസ്റ്റർ പറഞ്ഞു സാരമില്ല. పాస్టర్ అనడం ఏం పర్లేదు. സായിപ്പ് വന്നു. ఆ యొక్క అమెరికా వ్యక్తి వచ్చాడు. സായിപ്പ് തിരിച്ചു പോയിട്ട് ఆయన తిరిగి వెళ్ళి അമേരിക്ക ചെന്നിട്ട് പറഞ്ഞു, అమెరికా వెళ్ళి అన్నాడు, 30 ലക്ഷം രൂപയ്ക്ക് 30 లక్షల రూపాయలకు വീട് വെച്ചു കൊടുക്കണോ, ఇల్లు కట్టుకోండి అని. ఆమె അടുത്ത ദൂത്, നിന്റെ പോക്കറ്റിലെ പണം കണ്ടല്ല ദൈവം ദൂത് പറയുന്നേ. నీ పాకెట్ లో ఉన్న డబ్బులను చూసి కాదు దేవుడు ప్రవచనం നിന്റെ చెప్పేది. അവസ്ഥ കണ്ടല്ല പാസ്റ്റർ ദൂത് నీ പറയുന്നേ. పరిస్థితిని చూసి కాదు ప్రవచనం చెప్పేది. ദൈവം ദൈവമായതുകൊണ്ട് ദൂത് പറയുന്നേ. దేవుడు కనుక ఆయన അതുകൊണ്ട് ప్రవచిస్తాడు. അത്ഭുതം നടക്കാൻ പോന്നേ. అదే జరగబోతుంది. ആമേൻ. ఆమేన్. ഇന്നൊരു മുറിയുണ്ട് അവിടെ, ഇന്നൊരു റൂമുണ്ട്. ఇప్పుడు అక్కడ రూమ్ ఉంది. അതിനകത്ത് AC ഒക്കെ വെച്ചിട്ട് అందులో ఏసీ ఉంచి അവിടെ തിരുവനന്തപുരത്ത് വരുന്ന എല്ലാ പാസ്റ്റർമാരും താമസിക്കുന്ന അവിടെ. అక్కడ 21 రోజులు ఉపవాస ప్రార్థన జరిగితే ఆ పాస్టర్లు అందరూ ఆ ఇంట్లో వెళ్ళి ఉంటారు. ఆమేన్. അതിന്റെ അനുഗ്രഹം ഭയങ്കരവാ. దాని యొక్క ఆశీర్వాదం గొప్పది. അതിന്റെ അനുഗ്രഹം ഭയങ്കരവാ. దాని ఆశీర్వాదము గొప్పది. ഞങ്ങളുടെ വീട്ടിൽ പാസ്റ്റർമാർ വരുമ്പോ మా ఇంటికి పాస్టర్లు వస్తే അനുഭവത്തിനാ പ്രസംഗിക്കുന്നേ. అనుభవంతో ప్రసంగిస్తున్నారు. പെന്തക്കോസ്തിന്റെ 5ാം തലമുറയാ. మేము పెంతెకోస్తు దాంట్లో 5వ తరము మాది. അപ്പൻ സ്നാനപ്പെട്ടപ്പോ మా నాన్న బాప్తిసం తీసుకున్నప్పుడు പിടിച്ചു കെട്ടിയിട്ട് ఆ యొక్క కట్టేసి ఆయనను కట్టేసి പിടിച്ചു കെട്ടിയിട്ട് ఆయన తీసుకుపోయి తాళతో కట్టేసి കമ്പി പഴിപ്പിച്ചു വെച്ചു. ఆ యొక్క ఒక రాడును బాగా వేడి చేసి അപ്പൻ സ്നാനപ്പെട്ടപ്പോ మా నాన్న బాప్తిసం తీసుకున్నప్పుడు കമ്പി പഴിപ്പിച്ചു വെച്ചു. ఒక రాడును బాగా కాల్చారు. പഴുത്ത കമ്പി പുറത്തിരിക്കും. మాకు ఎర్రగా మారినటువంటి యొక్క ఆ రాడును వెనకాల పెట్టారు. ఆయన అన్నాడు, యేసయ్య చాలు, నాకు యేసయ్య చాలు. കോടിക്കണക്കിന് രൂപയുടെ സ്വത്ത്, కోట్ల రూపాయల సొత్తు സ്നാനപ്പെട്ടു എന്ന പേരിൽ బాప్తిసం తీసుకున్నాడని ఒక్క కారణం చేత തിരിച്ചെടുത്തു. వాళ్ళన్ని లాక్కున్నారు. അപ്പൻ പറഞ്ഞു, మా నాన్న అన్నాడు, എന്റെ ദൈവം ആർക്കും കണക്കാ, నా దేవుడు ఎవరికి రుణస్థుడు కాడు. ఆమేన్. ഒരു നേരത്തെ ഇപ്പൊ ഞങ്ങൾ താമസിക്കുന്നിടത്ത് మేము ఇప్పుడు ఉంటున్న చోట ബൈബിളും കൈവച്ചോണ്ട്, బైబిల్ చేత పట్టుకొని, ബൈബിളും ഇങ്ങനെ കൈവച്ചോണ്ട് బైబిల్ ఈ విధంగా పట్టుకొని അപ്പം വന്നു. మా నాన్న వచ్చాడు.
ഒരു വീട്ടിൽ ചെന്ന് ఒక ఇంటికి వెళ్ళాడు, ഒരു ഗ്ലാസ് വെള്ളം ചോദിച്ചു. ఒక గ్లాసు నీళ్ళు అడిగాడు. 19 వయసుള്ള ചെറുപ്പക്കാരൻ, 19 సంవత్సరాల వయసున్న యవనస్తుడు ചാള കഴുകിയ വെള്ളം ఆ యొక్క పెండతో కలిపిన నీళ్లు മുഖത്തൊഴിച്ചു. ఆ యొక్క ముఖం మీద కలిపాడు. ഇങ്ങനെ തൂത്ത് കളഞ്ഞിട്ട് സ്തോത്രം ఈ പറഞ്ഞു. విధంగా తుడుచుకొని స్తోత్రం చెప్పాడు. അടുത്തൊരു വീട്ടിൽ ചെന്നു, పక్క వేరే ఇంటికి వెళ్ళాడు. കഞ്ഞിവെള്ളം ചോദിച്ചു. అక్కడ కొంచెం ఏమైనా గంజి ఇస్తారా అని అడిగాడు. ആ അമ്മച്ചി ఆ అమ్మ കഞ്ഞിവെള്ളം കൊടുത്തു. ఆ గంజి నీళ్ళు ఇచ్చింది. 13 കൊല്ലം 13 సంవత్సరాలు ആ വീട്ടിൽ താമസിച്ചു. ఆ ఇంట్లో ఉన్నాడు. അവരുടെ മക്കൾക്ക് ചോറ്, వాళ్ళ పిల్లలకేమో అన్నం, എൻ്റെ అമ്മയ്ക്ക് എൻ്റെ അപ്പന് കഞ്ഞിവെള്ളം. మా నాన్నకేమో గంజి. എൻ്റെ അപ്പനെന്നും ചോറെണ്ണും. మా నాన్న అందులో బియ్యం అంటే అన్నము ఎన్ని ఉన్నాయో అవి లెక్క పెట్టేవాడు. ഞാൻ രാത്രി ഒന്നും പറയാൻ വന്നല്ല. ఇవేం చెప్పడానికి నేను రాలేదు. അഭിഷക്തന്മാരൊക്കെ ഇരിക്കുന്നുണ്ട്, സാക്ഷ്യം പറയാൻ തോന്നുന്നു. అభిషక్తులు ఇక్కడ అందరు ఉన్నారు కాబట్టి ఒక సాక్షి చెప్పాను. പക്ഷേ ഞാൻ ഇത് പറയാൻ വന്നല്ല. ఇవేం చెప్పడానికి నేను రాలేదు. 13 വർഷം കഴിഞ്ഞു. 13 సంవత్సరాలు అయిపోయింది. എൻ്റെ അമ്മയെ കല്യാണം കഴിക്കാൻ പോയപ്പോൾ మా అమ్మను చూసి వివాహం చేసుకోవడానికి వెళ్ళినప్పుడు എൻ്റെ అപ്പനോട് ചോദിച്ചു, మా నాన్న అడిగారు, നിനക്ക് ആരുണ്ടെന്ന്? నీకెవరు ఉన్నారని. അപ്പം പറഞ്ഞു, എനിക്ക് ആരുമില്ല, ദൈവം മാത്രമേ ഉള്ളൂ. మా నాన్న అన్నాడు, నాకెవ్వరు లేరు, నాకు దేవుడే ఉన్నాడు. എൻ്റെ അപ്പൻ്റെ കയ്യെ പിടിച്ച് మా నాన్న చేపట్టుకొని എൻ്റെ അങ്കിൾ ഇറക്കി വിട്ടു. మా అంకుల్ తీసుకుపోయి బయట తోసేస్తాడు. ഇറങ്ങിപ്പോടാന്ന് బయటకు వెళ్ళిపోమని చెప్పాడు. కేరళలో അടൂര് എന്ന സ്ഥലത്തെ అడూర్ అన్న స్థలంలో ആദ്യത്തെ പെന്തക്കോസുകാരി మొదటి పెంతెకోస్తు എൻ്റെ അമ്മച്ചിയാ. మా అమ్మ, എൻ്റെ അമ്മയുടെ അമ്മയാ. మా అమ్మోళ్ళ అమ్మ. വിശ്വാസത്തിന് വില കൊടുത്തത് 5 പല്ല. ఆ యొక్క విశ్వాసమునకు వెల చెల్లించింది 5 పనులు. ഒറ്റ അടിക്ക് കോടാലിക്ക കൊണ്ട് അടിച്ച് പല്ല് 5 എണ്ണം പൊഴിച്ചു. ఒక్కసారి గొడ్డలతో నరికేసరికి 5 పనులు పోయాయి మా అమ్మమ్మకి. അത്ര അനുഭവമുള്ള കുടുംബത്തിലെയാ, అంత అనుభవం కుటుంబం. കർത്താവിന് വേണ്ടി വില കൊടുത്ത് ഇറങ്ങി വന്ന വീട്ടിലെയാ. దేవుని కొరకు ఈ వెల త్యాగము సహించిన కుటుంబం నుండి వచ్చారు. ചുമ്മാ ഇറങ്ങിയതല്ല, ఊరికనే కాదు, ഞങ്ങൾ അവന്റെ മഹിമ കണ്ടിറങ്ങിയതാ. దేవుని మహిమ చూసి వచ్చిన వాళ్ళం. പണത്തിന് ഇറങ്ങിയതല്ല, డబ్బుల కొరకు వచ్చిన వాళ్ళం కాదు, ആളാകാൻ ഇറങ്ങിയതല്ല, ఏదో ఆహార కొరకు కాదు. അങ്ങനെ ഇറങ്ങിയവർ ഇറങ്ങിക്കോട്ടെ. ఒకవేళ ఆ విధంగా డబ్బుల కొరకు ఆహారం కొరకు వచ్చే వాళ్ళు రానివ్వండి. നമ്മുടെ വിളി അതല്ല, మన పిలుపది కాదు, ജീവൻ വെച്ചേച്ചൊരു നിൽക്കാനാ. మన ప్రాణము సహితమైనకు అప్పగించడానికి. കർത്താവ് ഉയർത്തി, దేవుడు హెచ్చించాడు. ചാള കഴുകി ഒഴിച്ച అక్కడ ఆ మురికి నీళ్ళు ముఖం మీద పోసిన അമ്മച്ചിയുടെ 19 കൊച്ചുമക്കൾ, ఆ అమ్మ యొక్క 19 మంది పిల్లలు, ജ്യേഷ്ഠന്റെ ഡ്രൈവറാ. എന്റെ ജ്യേഷ്ഠന്റെ ഡ്രൈവറാ. మా అన్న యొక్క డ్రైవర్స్, അവന്റെ കമ്പനിയിൽ ഡ്രൈവർമാരാ. ఆయన కంపెనీలో డ్రైవర్స్ వీళ్ళందరూ. ఆమేన్. കർത്താവ് ഉയർത്തി, దేవుడు హెచ్చించాడు. കർത്താവ് ഉയർത്തി, దేవుడు హెచ్చించాడు. ഉയർത്തി. ദൈവം ഉയർത്തി, దేవుడు హెచ్చించాడు. കർത്താവിനെ സേവിക്കാൻ ഇറങ്ങിയതുകൊണ്ട്, దేవుని సేవించడం ఆరంభించాం కాబట్టి, പുസ്തകം ചുമന്നുകൊണ്ട്, ఈ యొక్క పుస్తకం మోయడాన్ని బట్టి കർത്താവ് ഉയർത്തി. దేవుడు హెచ్చించాడు. 203 వయസ്സുള്ള എൻ്റെ അപ്പൻ, ఇప్పుడు 100 సంవత్సరాల వయసు ఉన్న మా నాన్న, കഴിഞ്ഞ വർഷം గడిచిన సంవత్సరం ഞാനൊരു കൺവെൻഷന് പ്രസംഗിക്കാൻ കയറുമ്പോൾ ఒక కన్వెన్షన్ లో ప్రసంగానికి వెళ్ళాను. ഒരു പാട്ടൊക്കെ പാടി, ఒక పాట పాడి. ഞാൻ എൻ്റെ അപ്പൻ്റെ ഏറ്റവും ഇളയ മോനാ. నేను మా నాన్నకి చిన్న కొడుకును. എന്നെ ഭയങ്കര ഇഷ്ടമാണ്. నేనంటే చాలా ఇష్టం. അതുകൊണ്ട് ഷേവ് ചെയ്യുന്നു, നഖം ഞാനാ. మా నాన్నకి షేవ్ చేయడము, గోర్లు కత్తిరించడం అన్ని నేను చేస్తాను. മരിക്കുന്നത് ബുധനാഴ്ച, ఆయన బుధవారం చనిపోయాడు. തിങ്കളാഴ്ച ഞാൻ പോയി ഷേവ് ചെയ്തു. మంగళవారం రోజు నేను వెళ్ళి షేవ్ చేశాను. അപ്പൊ ചോദിക്കുവാ, మా నాన్న అడిగాడు, എന്നെ ഒരുക്കുവാന്ന് തോന്നുന്നു. నన్ను సిద్ధపరుస్తున్నావా? ഞാൻ ചോദിച്ചു, 102 ആയില്ല, ఇనిയും పొక్కుడాయో. నేను అన్నాను, ఇప్పటికీ 102 సంవత్సరాలు ఉన్నావు, పోతే అయిపోతుంది కదా నేను అన్నాను. ഇവർക്ക് മനസ്സിലായില്ല, ഒന്നുകൂടെ പറ. ഇവർക്ക് മനസ്സിലായില്ല, అర్థం కాలేదేమో. అయితే బుధవారం రోజు ఆ కన్వెన్షన్కు వెళ్తున్నాడు. దానికంటే ముందు రోజు పాస్టర్ ఏం చేశాడంటే, బుధవారం రోజు వాళ్ళ నాన్న చనిపోతాడు. మంగళవారం రోజు పాస్టర్ వాళ్ళ నాన్న దగ్గరికి వెళ్ళి మంచిగా షేవ్ చేసి అన్ని క్లీన్ చేసేసరికి వాళ్ళ నాన్న అడిగాడంట, నన్ను సిద్ధపరుస్తున్నావా అని. അപ്പൊ പറയാം, ഞാൻ പൊക്കോളാം. ఆయన అన్నాడు, నేను వెళ్ళిపోతానులే అన్నాడు. ഞാൻ 2 കാര്യം പ്രാർത്ഥിച്ചു. నేను 2 విషయాలు ప్రార్థన చేశాను. കൊറോണയ്ക്ക് അപ്പം മരിക്കല്ലേ, కరోనాలో మా నాన్న చనిపోవద్దు. 2 സുബോധത്തോടെ മരിക്കണം. మా నాన్న మంచి తెలివితో ఉన్నప్పుడే చనిపోవాలి. 2 കേട്ടു. ఈ 2 విన్నాడు. മരണത്തിന്റെ ടൈമിൽ, మరణ టైంలో പാട്ട് പാടിക്കൊണ്ടിരിക്കുമ്പോൾ పాట పాడుతుండగా എന്റെ ജ്യേഷ്ഠത്തെ വിളിച്ചിട്ട് പറഞ്ഞു, మా వదినకు పిలిచి అన్నాడు, ഒറ്റ കാര്യം പറഞ്ഞുള്ളൂ. ఒకటే మాట చెప్పాడు, എന്റെ മോൻ സുവിശേഷ വേലക്കാരനാ, నా కొడుకు సువార్త సేవకుడు, അവനോട് പറയണം, ఆయనకి చెప్పాలి,
మరణం వరకు విశ్వస్తనాയിരിക്കണം, నమ్మకముగా ఉండుమని. എന്റെ അപ്പന്റെ അവസാനത്തെ വാക്ക, మా నాన్న చివరి మాట പണം ഉണ്ടാക്കണമെന്നല്ല, డబ్బు సంపాదించుకోమని కాదు, വിശ്വസ്തനാകണമെന്നല്ല, పేరు తెచ్చుకోమని కాదు, നീ വിശ്വസ്തനായിരിക്കണോ. మరణం వరకు నమ్మకముగా ఉండమని చెప్పు. നീ വിശ്വസ്തനായാൽ నువ్వు నమ్మకంగా ఉంటే ദൈവം നിന്നെ ഉയർത്തും, దేవుడిని హెచ్చిస్తాడు, ദൈവം നിന്നെ ഉയർത്തും. దేవుడిని എത്ര హెచ్చిస్తాడు. പേർക്ക് സ്തോത്രം പറയാൻ പറ്റൂ? ఎంతమంది స్తోత్రం చెప్తారు? ദൈവം എന്നെ ഉയർത്തുവന്ന്, దేవుడిని హెచ్చిస్తాడు, ദൈവം എന്നെ ഉയർത്തുവന്ന്. దేవుడిని హెచ్చిస్తాడు. ദൈവത്തെ സേവിക്കാൻ പോയവരാരും, దేవుని సేవించిన వాళ్ళు ఎవరు కూడా, പുസ്തകം എടുത്ത ആരും ఈ పుస్తకం పట్టుకున్న వాళ్ళు ఎవరు కూడా ലജ്ജിച്ചു പോയിട്ടില്ല, సిగ్గుపడలేదు, ലജ്ജിച്ചു പോയിട്ടില്ല. సిగ్గుపడాల్సిన అవసరం రాలేదు. ആമേൻ പറയാവോ? ఆమేన్ చెప్తారా? ഇതിലേക്ക് വരാൻ പോവാ. మనము దేవుని వాక్యంలోనికి వస్తాం. പത്രോസ് పేతురు യോഹന്നാനോട് ഒരുമിച്ച് നിന്ന്, యోగానులు కలిసి, ഈ ഒരുമിച്ച് നിൽക്കുന്നിടത്താ വിടുതൽ വ്യാപരിക്കുന്നത്. ఈ కలిసి ఎక్కడైతే ఐక్యతో ఉంటారో అక్కడ విడుదల జరుగుతుంది. ആമേൻ. ఆమేన్. അവിടെ ആ വിടുതൽ വ്യാപരിക്കുന്നത്, అక్కడే విడుదల కలుగుతుంది. സ്തോത്രം. ദൈവദാസന്മാർ ഒരുമിച്ച് നിൽക്കുന്നത് വിടുതൽ വ്യാപരിക്കുന്നത്. దేవుని సేవకులు అందరూ కలిసి కట్టుగా ఉన్నప్పుడు విడుదల కలుగుతుంది. അയ്യോ, കേരളത്തിൽ ചെന്ന కేరళలో వెళ్తే ഉദേശിമാരെ കൊണ്ട് ബഹളോ, అక్కడ సేవకుల కొట్లాట, തമ്പി മിണ്ടത്തില്ല, ఒకరికి పడదు, ഇടിച്ചിട്ടാ മിണ്ടത്തില്ല. ఒకవేళ తగిలినా కూడా మాట్లాడరు వాళ్ళు. Praise the Lord. Praise the Lord. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. കേരളത്തിലെ ഉദേശിമാരെല്ലാം മിണ്ടും. നിങ്ങളോട് ചുമ്മാ പറഞ്ഞ నేను ఊరికే చెప్పాను, మీరు ఏమనుకుంటారని. కేరళలో అందరూ మాట్లాడుకోరా, అందరు ప్రేమ గలవాలి. హల్లెలూయా. ഓടി വരിക. ఆమేన్. സ്തോത്രം. ഈ പത്രോസിനെ, పేతురును, ఏ బాబు നോക്കി, നീ ഇങ്ങോട്ട് നോക്കിക്കോ. ఇటు చూడు, അവിടെ కూర్చో కూర్చో, చూడు పాస్టర్ని చూడు, എന്റെ മുഖത്തോട് നോക്ക്. ఆ ముఖానికి చూడు పాస్టర్ని. വെള്ളി എനിക്കില്ല, వెండి లేదు, പൊന്ന് എനിക്കില്ല, బంగారం లేదు, എനിക്കുള്ളത് നിനക്ക് തരാൻ പോവാ, నాకున్నది నీకు ఇస్తాను. അപ്പൊ അവൻ ഇങ്ങനെ നോക്കി. ఇట్లా చూస్తున్నాడు ఆయన. എങ്ങോട്ട്? ఎటు? ജൂബായുടെ പോക്കറ്റിലോട്ട്. ఆ యొక్క జుబ్బా పాకెట్లోకి. ഇപ്പഴാ ഞാൻ ഓർത്തേ, ఇప్పుడు ജൂബ 2 എണ്ണം കൊണ്ടുകൊണ്ടായിരുന്നു. ఆ యొక్క జుబ్బా ఉంటే బాగుండేది అనిపించింది ఇప్పుడు నాకు. ഹല്ലേലൂയ. ജൂബയുടെ പോക്കറ്റിലോട്ട് നോക്കി, జుబ్బా పాకెట్ చూసుకున్నాడు. ലാസർ ഉടുപ്പിന്റെ പോക്കറ്റിലോട്ട് നോക്കി, షర్ట్ పాకెట్ చూశాడు. അവന് കാണാനൊന്നുമില്ല. అది చూడడానికి ఏం లేదు, ఏం కనబడలేదు. ഇവര് പറഞ്ഞത്, కానీ వీళ్ళు ఏం చెప్పారు? വെള്ളിയില്ല, వెండి లేదు, പൊന്നില്ല, బంగారం లేదు, ഞങ്ങൾക്കുണ്ടെന്ന്. మాకుందని. അപ്പൊ പക്ഷവാതക്കാൻ എന്തോ ഒരു ഉറപ്പുണ്ട്. ఆయన కుంటి వ్యక్తికి ఏదో ఒకటి ఉంది, ഇവർക്ക് എന്തോ ഉണ്ടെന്ന്. అంటే వీళ్ళకి ఏదో ఉందని. ഈ 2 ദിവസത്തെ മീറ്റിംഗിൽ, ఈ 2 రోజుల మీటింగ్ లో ഈ പട്ടണത്തോട്, ఈ పట్టణముతో, ഈ ദേശത്തോട്, ఈ ప్రాంతముతో നിങ്ങൾ പറയണോ, మీరు చెప్పాలి, ഞങ്ങൾക്കൊന്നുണ്ട്. మాకొకటి ఉన్నది. അത് പണമല്ല, అది డబ్బు కాదు, പ്രശസ്തി അല്ല, అది పేరు కాదు, ഉയരത്തിലെ ശക്തിയാ, అది పునరుత్థాన శక్తి, പുനരുദ്ധാര ശക്തിയാ, అది పునరుత్థాన శక్తి. പുനരുദ്ധാര ఉడరబలగడగ సియాదరగడగ ഉടബല ദുരജഗരഗ ఉడబలగడగ ശബലബല ഹബലഗടബോഷ്. ഓ, അഭിഷേക്തന്മാർ ആരാധിച്ചോ, అభిషక్తులు ఆరాధించండి, അഭിഷേക്തന്മാർ ആരാധിച്ചോ. అభిషక్తులు ఆరాధించండి. ഉടവ രഗദ ജഗന హల్లెలూయా. ധൂട സൈദൽ ഘടക ഹംദര ബൗഡബ ఉడగడగ రబనగడగ దరాదలగడగసి అర్థమాలగడగ రబలగడగ ഈവര ഹംദല ബൗഷബ రిఖామారవాదరగడగ ఇడగడగడగ దురబలబల ఉడబల పునరుత్థాన శక్తి. ఓ పైనుండి దిగివచ్చే ഉയരത്തിലെ ശക്തി, పైనుండి దిగివచ్చే ഉയരത്തിലെ ശക്തി. పైనుండి దిగివచ్చే శక్తి. ഉടവ രഗദ ഹദല రాధ రఖ భరల భరద ఉడబలగడగ రగడగ దురబలబల అర్థరాజలాదగడగ అందర వైడవన ధారగడగ అడగ ధార భరబల అర్థ జగద రిగద విడవల వరవలగడగ రిబల వరవరవసి. ഹല്ലേലൂയ. ഹല്ലേലൂയ. హల్లెలూయా. ഉയരത്തിലെ ശക്തി പ്രാപിക്കണം. పైనుండి వచ్చే శక్తి పొందుకోవాలి. അറിവല്ല അഭിഷേകം. మనకు అవగాహన కాదు అభిషేకం. ഇവ നോക്കി, ഞാൻ വേഗം പറയാൻ പോവാ, తొందరగా చెప్తాను. ഇവ സൂക്ഷിച്ച് നോക്കി. ఆయన గమనించి చూశాడు. ഇവ പോക്കറ്റ് കൈയിട് നോക്കിക്കൊണ്ടിരിക്കുമ്പോ ఆ పాకెట్ లో చేయి పెడతారేమో ఆయన చూసినప్పుడు അഭിഷേക്തന്മാർ ശ്രദ്ധിക്കണം. అభిషేకులు గమనించండి. ഈ వెള്ളം കുടിച്ചോ, నీ తాగండి വെള്ളം കുടിച്ചോ, తాగండి, నో ప్రాబ్లం. ദൂത് ശ്രദ്ധിക്കണം. ഒരു പവറോടെ പോകണ, ఒక పవర్ దేవుడు ఇస్తాడు. വെള്ളം കുടിച്ചോ, తాగండి. അത് കഴിഞ്ഞ ദൂത് പറയുന്നുള്ളൂ. കുടി, ప్రజలు കുടിച്ചോ, ഇച്ചോടെ കുടി, మీ తాగినాకనే കുടി చెప్తాను. വാസേ, తాగండి, കുടിയേ,
తాగండి తాగండి. കുടിപ്പിക്കുമല്ല, అంటే నీళ్ళు తాగిస్తున్నాను కాదు, ഒരു ദൂത് പറയാൻ പോവാ. దేవుని మాట చెప్తా, ഒരു ദൂത് പറയാൻ പോവാ. దేవుని యొక్క మాట. അഭിഷക്തന്മാർ കേൾക്കണോ? అభిషక్తులారా, പോക്കറ്റ് കൈയിടുമെന്ന് വിചാരിച്ചിരിക്കുമ്പോ పాకెట్ లో చేయి పెడతాడేమో అని చూసినప్పుడు പത്രോസിന്റെയും യോഹന്നാന്റെ കൈ, పేతురు యోహాను లేక చెయ్యి അവരുടെ പോക്കറ്റിലോട്ടല്ല പോയേ, వాళ్ళ పాకెట్ లో కాదు వెళ్ళింది, ഇരുന്നവന്റെ വിഷയത്തിലേക്കാ. ఆ యొక్క కూర్చున్న వాని విషయంలోనికి. రగడగ రగడగ ధురవల వర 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 రషతరియల వర వరగ అర్థలాదర రగర వర వర గడగ విషతోర రగడగ വിഷയത്തിലേക്കാ. ఉడివిరి బౌషద గడగది రాధ రిఖాబర వల వర തകര ഗദഗ ദലഗ ഉടഗ രഗദ ഹത്തല ప్రౌఢ వర వర ശൈദ രഗദ ഗദഗ అందర ధిరవల గడగ ഉടഗ ശൈദ രബൗഷ ഓ ശദ రపదల കരഗദ രബശ సరాదర പ്രൗഢ ബശ శ్రీబల వైడ వర గడ അധികാരബല యేసునామమున സകല ആ ശക്തികളും ఓ ప్రతి విధమైన ఆసక్తి. ఓ ఉడిగర గడగమన దూరవర గడగది అర్థ జగడగ దురవలగార గడగదన അതരാ ജഗദഗടഗ നിന്റെ വിഷയത്തിന് വിടുതലായി నీ విషయమేక విడుదల ദൈവത്തിന്റെ കൈ നീണ്ടു വരുന്നു. దేవునిక చేయి చాపుతున్నాడు, ദൈവത്തിന്റെ കൈ നീണ്ടു വരുന്നു. దేవునిక చేయి చాపుతున్నాడు. കൈ നീണ്ടു വരുന്നു. ఓ దేవుడు తన చేయి చాపుతున్నాడు, കൈ നീണ്ടു വരുന്നു. దేవుడు చేయి చాపుతూ ఉన్నాడు. ఓ రిబాబా రాధారా రఖాతారా హరారబాలగడగస్ ഓ അടകരമനഗടഗസിയാദ്. ഈ വെളിപ്പാട്, ఈ ప్రత్యక్షత 30 കൊല്ലം പ്രസംഗിച്ച വെളിപ്പാടല്ല. నేను 30 సంవత్సరాలుగా నేను చెప్పలేదు, ഇവിടത്തേക്ക് വരുന്ന വെളിപ്പാട്. ఇది ఫస్ట్ టైం చెప్తున్నాను. ഇത് ഞാൻ കുറിച്ച് വെക്കുക. ఇది నేను రాసి పెట్టుకుంటా, അടുത്ത ആഴ്ച ഖത്തറി പ്രസംഗിക്കാൻ. ఎందుకంటే ఖత్తర్లో కూడా నాకు మీటింగ్ ఉంది. ആമേൻ ఆమేన్ ആമേൻ. ఆమేన్. ഒരു 20 days ഫാസ്റ്റിംഗ്. అక్కడ 21 రోజులు ఉపవాస ప్రార్థన జరుగుతుంది ఖత్తర్లో. 24 പ്രസംഗം വേണം. 24 ప్రసంగాలు కావాలి. അപ്പൊ ഒരു പ്രസംഗം ഇന്ന് കിട്ടി. ఒక ప్రసంగం ఈ రోజు వచ్చింది. അതിന് ഞാൻ പൈസ അങ്ങോട്ട് തരാം. కావాలంటే అప్పుడు నేను మీకు ఇస్తాను. എനിക്കൊരു പ്രസംഗം തന്നേനെ. నాకు ఒక ప్రసంగం ఇచ్చినందుకు. Praise the Lord. హల్లెలూయా Hallelujah. హల్లెలూయా ആമേൻ. ఆమేన్. അത് ഞാൻ ആത്മാവിൽ പറയാൻ പോവാ. నేను ఆత్మలో చెప్తున్నాను. അഭിഷക്തന്മാരെ മുഴുവനും കേട്ടോ. అభిషక్తులందరూ వినండి. ഇവൻ പോക്കറ്റ് നോക്കിയിരിക്കുമ്പോ ఆ వ్యక్తి పాకెట్ చూస్తుండగా ഈ അപ്പോസ്തലന്മാരുടെ കൈ നീണ്ടത് అపోస్తులేక చేయి చాపింది പോക്കറ്റിലോട്ടല്ല, పాకెట్ లోని కాదు, അവനെ ഇരുത്തിയ വിഷയത്തിലോട്ടാ. ఆ వ్యక్తిని ఎందుకు కూర్చోబెట్టాడు ఆ విషయం మీదకి. 40 കൊല്ലമായി 40 సంవత్సరాలుగా നിന്നെ ഒതുക്കിയ, నేను అణచివేసిన, നിന്റെ തലമുറയെ കെട്ടിയ, నీ సంతానమును നിന്റെ బంధించిన, ഉദരത്തെ കെട്ടിയ, నీ కడుపును కట్టిన, തലമുറ തരാതിരുന്ന, ఓ పిల్లలు లేకుండా చేసిన, ഓ ആ കെട്ട് പോട്ടട്ടെ, ఆ కళ్ళు తెమ్మబడిన గాక, ഓ കെട്ട് പോട്ടട്ടെ, ఆ కళ్ళు తెమ్మబడిన గాక. യെസ് ആ, ఉర్రబక ఛరగలబరబ. തലമുറകൾ ജനിക്കട്ടെ, పిల్లలు పుట్టును గాక, തലമുറകൾ ജനിക്കട്ടെ, పిల్లలు పుట్టును గాక, തലമുറകൾ ജനിക്കട്ടെ, పిల్లలు పుట్టును గాక, തലമുറകൾ ജനിക്കട്ടെ. పిల్లలు పుట్టును గాక. കരമടിച്ചോ. చెప్పండి కొట్టు. ഓ ఉర్రబబ. ഇന്ന് രാത്രി ఈ రాత్రి തലമുറകൾ ജനിക്കുന്നു, పిల్లలు పుట్టబోతున్నారు, തലമുറകൾ ജനിക്കുന്നു, పిల్లలు పుట్టబోతున్నారు, തലമുറകൾ ജനിക്കുന്നു, పిల్లలు పుట్టబోతున్నారు, തലമുറകൾ ജനിക്കുന്നു. పిల్లలు పుట్టబోతున్నారు. ദൈവകരം നീണ്ടു വരുന്നു. దేవుడు మీ చేయి చాపుతున్నాడు. Yes. രഗദ, രഗദ, ശാപക്കെട്ടുകൾ അഴിയുന്നു, శాపకర్లు తెప్పబడుతున్నారు, ശാപപോരുകൾ അഴിയുന്നു, శాప పోరాటములు తెప్పబడుతున్నాయి. തലമുറകൾ ഉണ്ടാകുന്നു, ఓ మేలు కలుగుతున్నాయి, അത്ഭുതങ്ങൾ ചാടിക്കുന്നു. అద్భుతాలు జరుగుతున్నాయి. അടുത്ത തലമുറ സഭയ്ക്കകത്ത് ചില ജനിക്കത്തില്ലെന്ന്, ఆ యొక్క నెక్స్ట్ జనరేషన్ సంఘములో పుట్టదని ആമെ അതിര് വച്ചേക്കുന്നു. ఆ యొక్క లిమిటేషన్ పెట్టిన ആ പോരുകളെ ఆ పోరాటం സ്വർഗത്തിനും ഭൂമിക്കും ఓ దేవుడు దాన్ని తొలగిస్తున్నాడు. ఇప్పుడు
విడుదల విడుదల విడుదల. ఓ ఊడారాకాతారామ అడారగాల గడగసి అందల గడగల గడగ విడబల గడగసి ఆదర. yes రి బాబా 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 సితారా బాబా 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 వికాతారా రాదియారా అరబల బౌడబల గడగ సిరబల బల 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 అర్తల గడగల గడగసి అరారా అరబల బల బల వీరా బాబా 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 ఓయ్ షాటోరియారా వికాతారా ఈశా తా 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 వికాతారా బల బల అరబల గడగల గడగ విరాజారగడగసి అందరాదలగడ വീടവലകടകവലകടകരകസി. ദൈവത്തിന്റെ കരം നീളുന്നു. దేవుడు తన చేయి చాపుతున్నాడు. പുറകിലോട്ട് ദൈവകരം നീളുന്നു. దేవుడు వెనకాలన్న ആ പുറകിലോട്ട് ദൈവശക്തി നീളുന്നു. వెనకాల దేవుడి శక్తి వస్తుంది. ഈ റൂമിനകത്ത് ദൈവത്തിന്റെ കരം ചലിക്കുന്നു. హాల్లో దేవుడి శక్తి వస్తుంది. റൂമിനകത്ത് ദൈവകരം ചലിക്കുന്നു. రూములో దేవుడి శక్తి వస్తుంది. ദൈവകരം തൊടുന്നു. దేవుడు వాళ్ళని తాకుతున్నాడు. ദൈവത്തിന്റെ കരം നീണ്ടു വരുന്നു. దేవుడు తాకుతున్నాడు. ദൈവത്തിന്റെ കരം നീണ്ടു വരുന്നു. దేవుడి యొక్క చేయి చాపుతున్నాడు. ശക്തിയായി നീണ്ടു വരുന്നു. ఓ దేవుడు చాపుతున్నాడు. ആരാധന ఆరాధన ആരാധന ఆరాధన ఆరాధన. జరారగడగడగడగది వీర ప్రబల గడగడగదురాజన అరాబార వేదస్యాద అడగ రగద గదగడ బలగడగడ రగద గదగల దిబిరి గదలగడ శైద రగద గడ వైడవలగడ అడగ జగల అడగ సతరమ కూడ దారగ హంద రకత కూడ చార వౌడ జాల భారవ శైద వౌడ రగల ఉడగదరగడగసి. ఓ శబరగడగ బరగడగతిని അത്ഭുതം കാണാൻ പോവാ. నువ్వు అద్భుతము చూడబోతున్నావు. ദൈവത്തിന്റെ അത്ഭുതങ്ങൾ കാണാൻ പോവാ. దేవుని అద్భుతము നീ చూడబోతున్నావు. തലമുറ അണയ്ക്കും. നീ തലമുറ അണയ്ക്കും. పిల్లలను చూసి നീ തലമുറയെ പ്രാപിക്കും. నువ్వు పొందుకుంటా. పిల్లల్ని നീ పొందుకుంటావు. തലമുറയെ പ്രാപിക്കും. పిల్లల్ని పొందుకుంటావు. കെട്ടഴിയുന്നു. కట్లు దెబ్బపడుతున్నాయి. കെട്ടഴിയുന്നു. కట్లు దెబ్బపడుతున్నాయి. കെട്ടഴിയുന്നു. కట్లు దెబ్బపడుతున్నాయి. കെട്ടഴിയുന്നു. కట్లు దెబ్బపడుతున్నాయి. ఓ గ్లోరీ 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 వియారా బాబా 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 ఈశతరలలలలే. Yes! Rakatatatata. Udabala bala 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 bala. Ribala bala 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 bala. Oh oh. Shatatatata. Power. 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 Yes yes. Di. Oh kaba baba baba. Vida bala bala. Yes. Yes yes yes. Athara dharaja. Argada gada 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 gada. Adabala vida bala gada gada gada. అరమన జాల దేరగడగ తురావల వైసస్. yes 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 yes. oh fire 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 race. oh ra la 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 la. yes oh dara dara raga. yes oh digamana jala gadagathini
Rachataraba. Rika. ఇంకెవరు మిమ్మల్ని ఆపలేరు. మీరు నాయకత్వాన్ని వహిస్తారు. కొంతమందికి నువ్వు లీడర్గా ఉంటావు. నువ్వు లీడర్గా ఉంటావు. సంవత్సరాలుగా ప్రార్థన చేస్తున్న విషయం కొన్ని స్థలం విషయంలో విడుదల కలుగుతుంది. విడుదల కలుగుతుంది. విడుదల వస్తుంది. Thank you, Ruoli kamana satara. Vidi ribala vasadari alaga. Araja alaga daga daga rabala vaida bala. Ribi ribi ribala bala daga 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 di. Adara daga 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 rabala ba. Rudara bara khatarara. Arada rabara bala bara bara. Oh. Jesus, Jesus. സഭ സംഘം അടയാളം കാണാൻ പോവാ. സൂചന చూడబోతుంది. സഭ അടയാളം കാണാൻ പോവാ. സംഘము సూచన చూడబోతుంది. സഭ അടയാളം കാണാൻ പോവാ. സംഘము సూచన క్రియ చూడబోతుంది. പെന്തക്കോസ്ത് ആവർത്തിക്കുന്നു. പെന്തക്കോസ്ത് അനുഭവം മരള ജరుగుతుంది. പെന്തക്കോസ്ത് ആവർത്തിക്കുന്നു. പെന്തക്കോസ്ത് ఇక్కడ ആരംഭമാകുന്നു. ഇറങ്ങി വരുന്നു. ഡഗഡഗ റബരജാലഗ ദുരവേഗഡഗസ്. യെസ് ശഖോരി അന്തല വൈഡബലഗഡഗ. റിഗാദാ ബാബാ ബസ്സഖദാര. ആ നാമത്തിന്റെ മഹത്വം പറയാം. ആ നാമം యొక్క గొప్పతనము చెప్పడానికి. ആ നാമത്തിൽ വിശ്വസിക്കേ. ആ നാമാన్ని నమ్మండి. പക്ഷേ അങ്ങനെ ഒരു വെളിപ്പാട് വരുന്നു. അങ്ങനെ ഒരു വെളിപ്പാട് വരുന്നു. ఒక ప్రత్యక్షత వస్తుంది. ഇല്ലായ്മയെന്ന് കാണിക്കട്ടെ. ఆమేన్. శూన్యములో నుండి ఓ yes శతోరియా లగడగ అడమన జానగ దురివిగే దగడగసి అర్థ జానగ దగడగ వైష ప్రౌఢవనగడగసి దిరివిగనగడగ చుడవలగడగసి. హల్లెలూయా హల్లెలూయా హల్లెలూయా. ശ്രദ്ധിച്ചേ. ఇక్కడ వినండి జాగ్రత్తగా. ഇന്ന് രാത്രി ఈ రాత్రి ആ നാമത്തിന്റെ മഹത്വം యేసు నామములో ఉన్న మహిమ വെളിപ്പെടാൻ പോവാ. ఇక్కడ ప్రత్యక్షము కాబోతుంది. ശ്രദ്ധിച്ചു കേട്ടെ. జాగ్రత్త వినండి. എല്ലാരും ശ്രദ്ധിച്ചേ. అందరు వినండి. ആ നാമത്തിന്റെ മഹത്വം വെളിപ്പെടുന്ന കേൾക്കാൻ പോവാ. యేసు నామములో ఉన్న మహిమ ఇక్కడ ప్రత్యక్షము కాబోతుంది. എൻ്റെ ജ്യേഷ്ഠന് మా అన్నకి ശ്രദ്ധിച്ചേ. ഒരു അല്പസമയം ശ്രദ്ധിക്കാൻ പറഞ്ഞേ. ఒక కొద్ది నిమిషాలు ఎవరు కూడా అన్య భాషలో కాకుండా కొద్ది నిమిషాలు వినండి. എനിക്ക് നേരെ മൂത്ത സഹോദരന് నాకంటే పెద్దవాడైనటువంటి మా అన్నయ్య 13 കൊല്ലം മക്കളിലായിരുന്നു. 13 సంవత్సరాలు ఆయనకి పిల్లలు లేరు. 13 വർഷം 13 సంవత్సరాలు 13 വർഷം മക്കളിലായിരുന്നു. 13 సంవత్సరాలు పిల్లలు లేరు. ആമേൻ ఆమేన్ ആമേൻ ఆమేన్. 13 വർഷം 13 సంవత్సరాలు. ഹല്ലേലൂയ హల్లెలూయా. എത്ര? ఎన్ని సంవత్సరాలు? 13 വർഷം 13 సంవత్సరాలు. എനിക്ക് കുഞ്ഞ് ജനിച്ചു. ഈ മോണിറ്റർ അല്ല ഹൗളിംഗ് ചെയ്യുന്നേ, അതാ. ഹല്ലേലൂയ హల్లెలూయా ഹല്ലേലൂയ హల్లెలూయా. కొంచెం దాని సౌండ్ పెట్టు. ഈ മോണിറ്റർ ഹൗളിംഗ് ചെയ്യത്തില്ല. ഹൗളിംഗ് ചെയ്യത്തില്ല. നോ ഹൗളിംഗ്. ആ ഹല്ലേലൂയ ഹല്ലേലൂയ. ശ്രദ്ധിക്കേ. ആ ഗ്ലോറി. പാശങ്ങളെ എനിക്ക് കുഞ്ഞ് ജനിച്ചു. నాకు కూతురు పుట్టింది. മോള് ജനിച്ചു. అమ్మాయి పుట్టింది. അന്ന് രാത്രി ఆ రోజు రాత్రి ഞാൻ മസ്കറ്റിലേക്ക് പോവാ. నేను మస్కట్కి మీటింగ్కి వెళ్తున్నాను ശുശ്രൂഷയ്ക്ക് വേണ്ടി, పరిచర్య కొరకు. കുഞ്ഞ് ജനിച്ച് ഒരു ദിവസമേ ഉള്ളൂ. మాకు అమ్మాయి పుట్టి ఒకటే రోజు అయింది. ഞാൻ എയർപോർട്ടിൽ ചെന്നു. എയർപോർട്ടിൽ ఎయిర్పోర్ట్లో
ചേട്ടൻ വന്ന് കൈ തന്നു. నేను ఎయిర్పోర్ట్లో అక్కడ దిగేసరికి ఆయన నాకు షేక్ హ్యాండ్ ఇచ్చాడు. അവൻ കരയാൻ തുടങ്ങി. ఏడవడం స్టార్ట్ చేశాడు మా అన్నయ్య. കരയാൻ തുടങ്ങി. ఆయన ఏడవడం స్టార్ట్ చేశాడు. നീയും അപ്പനായി. ఆయన అన్నాడు నువ్వు కూడా తండ్రి అయిపోయినావు, നീയും അപ്പനായി. నువ్వు కూడా తండ్రి అయ్యావు. അവളെ എനിക്ക് തരുവോടാ? ఆయన అన్నాడు మీ అమ్మాయిని నాకు ఇస్తావా? അവളെ എനിക്ക് തരുവോ? మీ అమ్మాయిని నాకు ఇస్తావా? ഞാൻ പറഞ്ഞു എന്നെ തരാം, അവളെ തരത്തില്ല. నేను అన్నాను కావాలంటే నన్ను తీసుకో, నేను అమ్మాయిని ఇవ్వను అన్నా. ഒരു സ്ത്രീ തൻ്റെ കുഞ്ഞിനെ കളയുവോ? ఒక స్త్రీ తన కన్న బిడ్డను ఎవరికైనా ఇచ్చేస్తా? ഇപ്പം കളയും. ఒకవేళ കഴിഞ്ഞ 15 ദിവസങ്ങൾക്ക് മുമ്പ് గడిచిన 15 రోజుల క్రితం പുത്തിരിക്കണ്ട മൈതാനത്ത്, ముంత్రికండం అనబడినటువంటి ఒక మైదానంలో త్రివేంద్రంలో ഞങ്ങളുടെ പാസ്റ്റർമാരെല്ലാം കൂടെ കളിച്ചുകൊണ്ടിരിക്കുമ്പോൾ, మేము పాస్టర్లు అందరం కూడా అక్కడ ఉన్నప్పుడు, അപ്പോൾ ഇവർക്കൊരു പാസ്റ്റർമാർ വന്ന് കളിച്ചു വന്നു. పాస్టర్లు అందరూ కూడా బాల్ అక్కడ ఆడుతూ ఉన్నప్పుడు, గ్రౌండ్లో ఆడుతూ ఉన్నప్పుడు അപ്പുറത്തൊരു പട്ടി കുരയ്ക്കുന്നു. అక్కడ ఒక కుక్క అరుస్తూ ఉంది. അവർ ഓടിച്ചു നോക്കുമ്പോൾ అక్కడ వెళ్ళి పరిగెత్తుకొని వెళ్ళి చూస్తే 1 മണിക്കൂർ മാത്രം പ്രായമുള്ള పుట్టి ఒక గంట సేపు మాత్రమే అవుతుంది. കുഞ്ഞിനെ പട്ടി കടിച്ചു പറിക്കുന്നു. ఆ ఒక చిన్న బిడ్డను కుక్క పిక్కో తింటుంది. എൻ്റെ ശിഷ്യൻ, నా యొక్క శిష్యుడు ഓടിച്ചെന്ന് పరిగెత్తుకొని ആ കുഞ്ഞിനെ വാരിയെടുത്തു. ఆ చిన్న బిడ్డను తీసుకున్నాడు. ചോരയോട് വാരിയെടുത്തു. మొత్తం ఆ రక్తముతోనే అట్లా పట్టుకుని ഓടി పరిగెత్తాడు. അവന് 13 വർഷമായി മക്കളില്ല. 13 సంవత్సరాలుగా ఆయనకు పిల్లలు లేరు. അവൻ ഓടി పరిగెత్తాడు ആ കുഞ്ഞിനെ രക്ഷിക്കാൻ വേണ്ടി. ఆ బిడ్డను కాపాడడానికి തിരുവനന്തപുരം മെഡിക്കൽ കോളേജിന്റെ വാതിൽക്കൽ ചെന്നു. ఆ ట్రివేంద్రం మెడికల్ కాలేజ్ యొక్క ఆ గేట్ దగ్గరికి వెళ్ళాడు. ആ കുഞ്ഞ് പിടഞ്ഞു മരിച്ചു. ఆ చిన్న బిడ్డ చనిపోయింది. ആമേൻ. കഴിഞ്ഞ ദിവസം గడిచిన రోజు തിരുവനന്തപുരത്ത് త్రివేంద్రంలో ഒരു അപ്പനെ, ఒక తండ్రి, ഒരു മോൻ ఒక కొడుకు 60 കഷ്ണമായി അറുത്തു മുറിച്ചു. 60 ముక్కలుగా చేశాడు. വല്ലാത്തൊരു കാലം. ఇప్పుడున్న కాలమే చాలా భయంకరమైన కాలం. భయంకరమైన కాలం. അതിന്റെ നടുവിൽ ദൈവം നമ്മെ നിർത്തിയതോർത്ത് സ്തോത്രം. ఇలాంటి పరిస్థితుల మధ్యలో దేవుడు మనం నిలబెట్టినందుకు దేవునికి స్తోత్రం. നിങ്ങളുടെ വിശ്വാസം വർദ്ധിക്കാൻ 2 സാക്ഷ്യം പറയാം. మీకు విశ్వాసం పెరగడానికి 2 సాక్ష్యాలు చెప్తా. ആ 2 സാക്ഷ്യത്തിന്റെയും అర్థం యేసుവിന്റെ നാമത്തിൽ നിന്ന്. ఆ 2 సాక్ష్యాల యొక్క అర్థం ఇంతే, యేసు నామం యొక్క గొప్పది. അവൻ പറഞ്ഞു നീയും അപ്പനായി. నీవు కూడా తండ్రి అయ్యావు. നീയും അപ്പനായി. నువ్వు కూడా తండ్రి అయ్యావు എന്ന് പറഞ്ഞ് അവൻ കരയാൻ തുടങ്ങി. మా అన్నయ్య ఆ విధంగా నన్ను చూసి చెప్పి ఏడుస్తున్నాడు. പിന്നെ അവൻ എന്നോട് മിണ്ടിയില്ല. మరలా మా అన్న నాతో మాట్లాడలేదు. പിന്നെ അവൻ എന്നോട് മിണ്ടിയില്ല. నాతో మాట్లాడలేదు. എൻ്റെ കുഞ്ഞു ഫോൺ, അന്നത്തെ കാലത്ത് കുഞ്ഞു ഫോണാ. అప్పుడు నాకు చిన్న ఫోన్, നമുക്കൊരു ചിന്ന ഫോൺ ഉണ്ടല്ലോ, అప్పుడు చిన్న ఫోన్ ఉన్నది. അത് നല്ലതായിരുന്നു. అదే మంచిది ఉండేది. താഴെ വീണാനും കുഴപ്പമില്ലായിരുന്നു. అది కింద పడ్డా కూడా ప్రాబ్లం ఉండైపోయేది. ఆమె കുഞ്ഞു ഫോൺ, చిన్న ఫోన్. അതുള്ളവരൊന്ന് അറിയാവുന്ന കൈ നോക്കി. చిన్న ఫోన్ అప్పుడు పాతది, ఒక 20-22 సంవత్సరాల క్రితం చిన్న ఫోన్ ఉండేది కదా, తెలుసా మీకు? కీప్యాడ్ അറിയാം. తెలుసు మీకు. അതിനകത്ത് ഫോട്ടോ കാണിച്ചുകൊണ്ടിരിക്കുക. అందులో ఫోటో చూపిస్తున్నాను. ഇവൻ കരഞ്ഞുകൊണ്ടിരിക്കുക. మా అన్నయ్య ఏడుస్తూ ఉన్నాడు. അവൻ കരഞ്ഞുകൊണ്ടിരിക്കുമ്പോൾ ఏడుస్తున్నప్పుడు ഞങ്ങൾ യോഗത്തിന് പോയി. అక్కడ మీటింగ్కి వెళ్ళాను. അവന്റെ ചർച്ചിൽ ചെന്ന് అక్కడ చర్చికి వెళ్ళాము. ఆయన చర్చికి వెళ్ళాము. ప్రసంగం చేస్తుండగా ദൈവത്തിന്റെ ആത്മാവ് പറഞ്ഞു, దేవుని ఆత్మ అన్నాడు, നീ 2 തലമുറ അണയ്ക്കും. నీకు 2 పిల్లలను దేవుడు ఇస్తాడు. 2 തലമുറ ദൈവം നിനക്ക് തരുമെന്ന്. నీకు 2 పిల్లలను దేవుడు ఇస్తాడు. പറഞ്ഞത് അനിയനാ. చెప్పింది ఎవరు ఈ మాట? తమ్ముడు చెప్పాడు అన్నకి. പറഞ്ഞത് അനിയൻ. తమ్ముడు అన్నకి చెప్తున్నాడు. അവൻ അങ്ങനെ കണ്ടു. ఆ విధంగా ఆయన ఏం చూశాడంటే, మా తమ్ముడు నన్ను ఓదార్చడానికి చెప్తున్నాడు అని అనుకుంటున్నాడు ఆయన. പറഞ്ഞത് ഞാനാണെങ്കിലും చెప్పింది నేనైనప్పటికీ പറയിച്ചത് ദൈവമാ. చెప్పించింది దేవుడు. അന്ന് രാത്രി, ఆ రోజు రాత్రి യോഗം കഴിഞ്ഞ് തിരിച്ചു വരുമ്പോൾ మీటింగ్ అయిపోయి తిరిగి వచ్చినప్పుడు അവൻ എന്നോട് ചോദിച്ചൊരു ചോദ്യമുണ്ട്. మా అన్నయ్య నన్ను అడిగిన ఒక ప్రశ్న ఉంది, എനിക്ക് തലമുറ കിട്ടുമോ? నాకు కూడా పిల్లలు పుడతారా? ദൈവാത്മാവിൽ പറഞ്ഞു, దేవుని ఆత్మలో అన్నాను, മൂത്തത് ఆణായിരിക്കും, నీకు పుట్టబోయే మొదటి సంతానము మగ పిల్లాడు, ഇളയത് പെണ്ണായിരിക്കും, రెండోదిగా అమ్మాయి పుడుతుంది. ఆమె താമസിക്കുന്ന മറുപടി എല്ലാം നല്ലതിനാ. ఆలస్యమైన ప్రతి జవాబు మంచి. രാത്രി ഹന്നായേ
ఈ రాత్రి హన్నా നിന്റെ പ്രാർത്ഥന ദൈവം കേൾക്കാത്തോണ്ടല്ല, నీ ప్రార్థన దేవుడు విననందుకు కాదు. എനിക്കൊരു ശമൂവേലിനെ വേണം. నాకు ఒక సమూయేలు కావాలి. നിന്റെ വാഗ്ദത്തത്തെ ഇച്ചിരി വൈകിച്ചത്, నీ వాగ్దానం కొంచెం ఆలస్యం చేసి എനിക്കൊരു ശമൂവേലിനെ വേണം. నాకు ఒక సమూయేలు కావాలి. നിന്റെ തലമുറ എനിക്ക് ഉയർത്തണം. నీ యొక్క సంతానం నేను హెచ్చించాలి. നിന്റെ തലമുറ പ്രവാചകനായി നിൽക്കണം. నీ యొక్క సంతానం ప్రవక్త అయి ఉండాలి. ఆమేన్. കൊച്ചുമക്കൾ നമുക്ക് പകരം നിൽക്കുമെന്ന്. మీ యొక్క మనుమన్లు మనమరాళ్ళు మీ స్థానములో మీ పక్షమున నిలబడతారు. ഹല്ലേലൂയ. സ്തോത്രം. స్తోత్రం. എഴുതിട്ട് అమ్మ నిలబడు. തലമുറ ഇല്ലാത്തവരെല്ലാം എഴുന്നേക്ക്. పిల్లలు లేని వాళ్ళందరూ లేవండి. തലമുറകൾ ഇല്ലാത്തവരെല്ലാം എഴുന്നേറ്റ്. పిల్లలు లేని వాళ్ళందరూ ഈ രാത്രി അഭിഷക്തമായി നമുക്ക് ഒരുമിച്ച് ആത്മാവി പ്രാർത്ഥിക്കാൻ പോകും. అభిషక్తులమైన మనం అందరం కూడా ఆత్మలో ప్రార్థన തലമുറ ഇല്ലാത്ത സകല അകത്തും പുറത്തുള്ളവരൊക്കെ എഴുന്നേറ്റോ. అందరూ లోపల బయట ఉన్న వాళ్ళందరూ నిలబడిన పిల్లలు లేని వాళ్ళు നിങ്ങൾ ദൂത് കേട്ടിട്ട് പ്രാർത്ഥിക്കാൻ പോവാ. మనం ఈ మాట వినండి, ఆ తర్వాత ప్రార్థన చేస్తాం. ദൂത് കേക്ക്. ఈ మాట వినండి. അന്ന് രാത്രി ఆ రోజు రాత్రి അവന് ഞാനോട് കിടന്നുറങ്ങുക. నేను అక్కడ మా అన్న ఇంట్లోనే పడుకున్నాను. ഒരു മുറി ഒറ്റ റൂമിലാണ് കിടക്കുന്നേ. ఒక్కటే రూమ్ అది, ഒരു കട്ടിലേല് ఒక మంచము. രാത്രി എന്റെ ദേഹം നനയുന്നു. నాకు ఆ శరీరము తడుస్తా ఉంది. എന്റെ ദേഹം നനയുന്നു. నా శరీరము తడుస్తుంది. ഞാൻ കരുതി నేను అనుకున్నాను ఏసీയുടെ വെള്ളമാണ്, ఏసీ నుండి నీళ్ళు వస్తున్నాయేమో అనుకున్నాను. ഞാൻ ഞെട്ടി എഴുന്നേറ്റു. నేను ఉలిక్కి పడి లేచాను. ഇത്രയും നനയണമെങ്കിൽ ఇంతగా తడవాలంటే ఏసీയുടെ വെള്ളമായിരിക്കും. ఏసీ నీళ్ళు కావచ్చు. లాజర్ ఏసీയുടെ വെള്ളമല്ല, ఏసీ నీళ్ళు కాదు. അവൻ അലറിക്കരഞ്ഞതാ. మా అన్నయ్య బాగా ఏడుస్తున్నాడు. അവൻ നനയത്തക്ക നിലയിൽ അവന്റെ കണ്ണ് നിറഞ്ഞു. చూడండి, ఆయన నా నా బట్టలు తడిసే విధంగా ఆయన వెక్కి వెక్కి ఏడుస్తున్నాడు. അവൻ ചോദിച്ചേട്ടാ നിന്ന മാറുവോ? మా అన్న అడుగుతున్నాడు, అరే నిజంగా నాకు నింద పోతుందా? ഞാൻ പറഞ്ഞു നിന്റെ നിന്ന മാറും. దేవుడు అన్నాడు, నీ నింద మారుతుంది. അന്നേരം അവൻ എന്നോട് പറയാ, അന്നേരം അവനോട് പറഞ്ഞതാ, ఆ రోజు మా అన్నయ్య అన్నాడు, എടാ 7 ലക്ഷം രൂപയുടെ സർജറി നടത്തി. నేను మా పిల్లలు పుట్టడానికి 7 లక్షల రూపాయలు ఖర్చు పెట్టి సర్జరీ చేయించాను. എന്നിട്ടൊരു തലമുറ ഉണ്ടായില്ല. అయినా ఒక్కరు కూడా పిల్లలు పుట్టలేదు. ഞാൻ പറഞ്ഞു, నేను అన్నాను, 7 രൂപ ചെലവാക്കാതെ నువ్వు ఒక్క రూపాయి కూడా ఖర్చు పెట్టకుండా നിന്റെ ജീവിതത്തിൽ വിടുതൽ നടക്കാൻ പോവാ. నీ జీవితంలో విడుదల జరగబోతుంది. ഞാൻ മസ്കറ്റിൽ പ്രസംഗിച്ചുകൊണ്ടിരിക്കുമ്പോൾ నేను మస్కట్లో ప్రసంగం చేస్తుండగా പിറ്റേന്ന് രാവിലെ പോയി. ఆయన దాని తర్వాత మరుసటి రోజు ఆయన ఇంటికి వచ్చాడు. അവന്റെ വീട്ടിൽ പോയില്ല. ఆయన వాళ్ళ ఇంటికి వెళ్ళలేదు. അവൻ എന്റെ വീട്ടിൽ ചെന്ന് ఆయన మా ఇంటికి వెళ్ళాడు. മുട്ടുമടക്കി మోకరించాడు. എന്റെ അപ്പന്റെ കൈയെടുത്ത് మా నాన్న చేయి పట్టుకొని അവന്റെ തലയിലോട്ട് വെച്ചു. ఆయన తల మీద పెట్టుకున్నాడు. ഓ, ഇന്ന് രാത്രി എന്തൊക്കെയോ നടക്കുന്നുണ്ട്. ఈ రాత్రి ఏమో జరుగుతుంది. എന്തൊക്കെയോ നടക്കുന്നുണ്ട്. ఏదేదో జరుగుతుంది. ആമേൻ. എന്റെ അപ്പന്റെ കൈയെടുത്ത് അവന്റെ തലയെ വെച്ചു. మా నాన్న చేయి తీసుకొని తల మీద పెట్టుకున్నాడు. അപ്പനൊരു പ്രാർത്ഥന, మా నాన్న ఒక ప్రార్థన, ഇവന് തലമുറ ജനിക്കട്ടെ, ఈయనకు పిల్లలు పుట్టునుగాక. జీసస్ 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 അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കണം. ఉర్రాబానగడగ యేసు నామములో వీరి యొక్క గర్భము తెరబడునుగాక. గర్భము తెరబడునుగాక. వీరికి పిల్లలు పుట్టునుగాక. నింద మారునుగాక. దేవునికి మహిమ కలుగునుగాక. ശ്രദ്ധിച്ചേ, గమనించండి. ഇനി നിങ്ങൾ വിശ്വസിക്കാൻ ഒരു കാര്യം പറയാം. మీకు ఇంకా విశ్వాసం కలగడానికి ఒక విషయం చెప్తాను. അവൻ വീട്ടിൽ ചെന്നു. ఆయన ఇంటికి వెళ్ళాడు. ആ മാസം ఆ నెల അവൾ പ്രഗ്നൻസ് ആയി. మా వదిన ప్రెగ్నెంట్ అయింది. ഞാൻ മസ്കറ്റ് നിൽക്കുമ്പോ, నేను మస్కట్లోనే ఉన్నాను. ഒരു മാസം കഴിഞ്ഞപ്പോ, ఒక నెల తర్వాత വൻകാര്യങ്ങളെ
గొప్ప కార్యములను ചെയ്തിരിക്കുന്നു. చేశాడు. യഹോവ ഞങ്ങളിൽ యెహోవా మాలో വൻകാര്യങ്ങൾ ചെയ്തിരിക്കുന്നു. గొప్ప కార్యము చేశాడు. അടുത്തൊരു വിശ്വാസം പറയാം. తర్వాత ఒక విశ్వాసం చెప్తున్నా. അവിടുത്തെ ഏറ്റവും വലിയ ഗൈനക്കോളജിനെ കൊണ്ട് കാണിച്ചു. అక్కడ ఉన్నటువంటి గొప్ప గైనకాలజిస్ట్ కి చూపించారు. കാണിച്ചപ്പോ പുള്ളി പറയാ, పోయి చూపించినప్పుడు ఆయన అన్నాడు, ടെസ്റ്റ് ചെയ്യണ്ട, టెస్ట్ వద్దు, നിങ്ങൾക്ക് കൊച്ചുങ്ങൾ ഉണ്ടാവത്തില്ല, మీకు జీవితంలో పిల్లలు పుట్టరు, നിങ്ങൾ പൊക്കോ, కావాలంటే చూసుకో. അല്ല ഡോക്ടറെ, కాదు డాక్టర్, ദൈവം അത്ഭുതം ചെയ്തു, దేవుడు అద్భుతం చేశాడు. അന്നേരം പറയാ, అప్పుడు అన్నాడు, ഒരു സ്ത്രീയുടെ ഇത് പറയാം, ఒక స్త్రీ యొక్క పరిస్థితి చెప్పాడు. ആമേ ഒരു മാസം ലേറ്റ് ആയതായിരിക്കും. ఒకవేళ నీకు ఒక నెల వెనుకబడిందో ఏమో. അന്നേരം പറഞ്ഞ അല്ല, కాదు, യഹോവ എനിക്ക് വേണ്ടി അത്ഭുതം ചെയ്തു, యెహోవా నా కొరకు అద్భుతము చేశాడు. ഇവർ നിർബന്ധിച്ചപ്പോ ఈ వీళ్ళ బలవంత కారణము చేత ഡോക്ടർ പരിശോധിച്ചു. డాక్టర్ టెస్ట్ చేశాడు. ഡോക്ടർ കണ്ണുനീര് തുടച്ചിട്ട് ചോദിച്ചു, డాక్టర్ కన్నీళ్లు తుడుచుకొని అడిగాడు, നിങ്ങൾ ആരെയാ കാണിച്ചേ? మీరు ఎవరికి చూపించుకున్నారు? കേരളത്തിലെ വിദഗ്ധനായ ഡോക്ടർ ഞാനാ. కేరళలో ప్రసిద్ధి కలిగినటువంటి డాక్టర్ నేను. ചേട്ടൻ പറഞ്ഞു, మా అన్న అన్నాడు, ഡോക്ടറേക്കാൾ വലിയ ഡോക്ടർ എനിക്കുണ്ട്. డాక్టర్ కంటే గొప్ప డాక్టర్ నాకున్నాడు. ആ ഡോക്ടറിന്റെ പേരാ ఆ డాక్టర్ పేరు സാറയുടെ ഗർഭപാത്രം. సారేక గర్భము. സാറയുടെ ഗർഭപാത്രം సారేక గర్భము നിർജീവമായി പോയപ്പോ ఓ మృత తుల్యమైనప్పుడు അബ്രഹാമിന് ഇസ്ഹാക്കിനെ കൊടുത്ത ദൈവം అబ్రాహాముకు ఇస్సాకునిచ్చిన దేవుడు പുരോഹിതനായ സക്കറിയാവിന്റെയും ఓ వృద్ధుడైనటువంటి జకర్యాకు എലിസബത്തിന്റെ ജീവിതത്തിൽ ఎలిజబెతుకు അത്ഭുതം ചെയ്ത ദൈവം అద్భుతం చేసిన దేవుడు ഈ രാത്രി ఇక్కడ ഇവിടെ സാധിക്കുന്നു. ఇక్కడ కూడా పని చేస్తున్నాడు. ഉദരത്തിൽ കൈവച്ചോ, కడుపు మీద చేయబెట్టుకోండి. మీరు എല്ലാരും ഉദരത്തിൽ കൈവച്ചോ. అందరు కూడా కడుపు మీద చేయబెట్టుకోండి. ഇന്ന് രാത്രി, ఈ రాత్రి, നാളെ ഉച്ചയ്ക്ക്, రేపు మధ్యాహ్నం, നാളെ ഉച്ചയ്ക്ക് రేపు మధ్యాహ్నం ഞാൻ നിങ്ങളെ ഫ്രണ്ടിൽ കൊണ്ട് പ്രാർത്ഥിപ്പിക്കാം. మిమ్మల్ని ముందుకు పిలిచి ഇപ്പോൾ ప్రార్థన നിങ്ങൾ చేస్తాను. നിങ്ങളുടെ ഉദരത്തിൽ കൈവക്ക്. ఇప్పుడు మీరే మీ ഈ അഭിഷിക്തന്മാർ കൈ നീട്ടാൻ പോവാ. మీ అభిషక్తులందరూ నిలబడండి. എല്ലാ అభిషిక్തന്മാരും കൈ നീട്ടാൻ പോവാ. అభిషక్తులందరూ మీ వైపు അടുത്ത చేతులు ആണ്ടിൽ చాపుతారు. അത്ഭുതങ്ങൾ നടക്കണം. ఇక్కడ ఈ చేతులు చాపగా వీళ్ళ పక్షమున దేవుడు కార్యము చేయాలి. അത്ഭുതം നടക്കണം. അത്ഭുതങ്ങൾ നടക്കണം. అద్భుతాలు జరగాలి. തലമുറ കാണും കുഞ്ഞ്. పిల్లలు చూడాలి. మీరు നിന്ന മാറും കുഞ്ഞ്. మీ నింద పోవాలి. നിന്ന മാറും കുഞ്ഞ്. నింద పోవాలి. ഏലി നിന്ദിച്ചപ്പോ ఏలి నిందించినప్పుడు അന്ന പറഞ്ഞു, అన్న అన్నదే, ഏലിയേ, ఏలి അങ്ങ് നിന്ദിച്ചാലും నన్ను నిందించిన എന്റെ ഉദരത്തിൽ ശമൂവേൽ ജനിക്കും. నా కడుపులో సమూయేలు పుడతాడు. ഞാനൊരു തലമുറ അണയ്ക്കും. నేను గర్భవతి అవుతాను. എന്റെ തലമുറ പ്രസംഗിക്കും. నా సంతాన పిల్లలు ప్రసంగిస్తారు. കഴിഞ്ഞ 2 ശനിയാഴ്ചക്ക് മുമ്പ്, గడిచిన 2 శనివారాలకు ముందు എന്റെ ജ്യേഷ്ഠന്റെ മോനെ, మా సహోదరుని యొక్క మా అన్న యొక్క కొడుకు ഞാൻ സ്നാനപ്പെടുത്തി. నేను బాప్తిసం ఇచ్చాను. నేను బాప్తిసం ఇచ్చాను. സ്നാനക്കുളത്ത് ഇരുന്നുകൊണ്ട് నేను బాప్తిసము ట్యాంకులో నిలబడి ലോകരാജ്യങ്ങളുള്ളില రోక రాజ్యములో ఉన్న കടലിലും ఆ సముద్రము സ്നാനക്കുളത്തിലും బాప్తిస ట్యాంకులోను ഒത്തിരി പേര് ഞാൻ സ്നാനപ്പെടുത്തിയിട്ടുണ്ട്. అనేకులకు బాప్తిసం ఇచ్చాను. ഞാൻ ഇതുപോലെ കരഞ്ഞിട്ടില്ല. నేను ఆ విధంగా ఏడవలేదు. കൊച്ചുമക്കളെ കയ്യിലെടുത്ത് പ്രാർത്ഥിക്കുമ്പോൾ, ఆ చిన్న పిల్లల్ని చేతిలో పట్టుకొని ప్రార్థించినప్పుడు ഒത്തിരി പേരെ പ്രാർത്ഥിച്ചിട്ടുണ്ടെങ്കിലും చాలా మందికి ప్రార్థన చేసిన ആ ഒരു കണ്ണുനീര്, ఆ యొక్క కన్నీరు, അങ്ങനെ ഒരു നന്മ വരാൻ പോവാ. వేరే వాళ్ళ చిన్నపిల్లలకి ఎంతమందికి ప్రార్థన చేసిన దాని కన్నీరు దేవుడు మీ జీవితంలో ఇవ్వబోతున్నాడు. ఆ విధమైన ఒక విడుదల దేవుడు ఇవ్వబోతున్నాడు. అద్భుతం చూడబోతున్నారు. అమ్మా, കൊച്ചുമക്കളെ കയ്യിലെടുക്കാൻ പോവാ. అమ్మా, మీరు మీకు మనమని చేతిలో పట్టుకోబోతున్నారు. చేతులెత్తి దేవునికి స్తోత్రం చెప్పు. സ്വർഗത്തിനും ഭൂമിക്കും పరలోకమునకును భూమికి నాథుడైన യേശുവിന്റെ നാമത്തിൽ, యేసు నామములో തലമുറകൾ ജനിക്കട്ടെ. పిల్లలు పుట్టునుగాక. పిల్లలు పుట్టునుగాక. పిల్లలు పుట్టునుగాక. നിങ്ങൾ ആമേൻ പറഞ്ഞേ. ఆమె చెప్పండి. നിങ്ങൾ ആഗ്രഹിച്ചിരിക്കുന്ന തലമുറയ്ക്ക് പേരിട്ട് പ്രാർത്ഥിച്ചു. మీకు పెట్టబోయే పిల్లల కొరకు ఏ పేరైతే మీరు అనుకుంటున్నారో ఆ పేరు పెట్టి ప్రార్థన చేయండి. ആമേൻ. നിന്റെ തലമുറ നിന്റെ കയ്യെ പിടിച്ച് ആരാധിക്കും. మీ పిల్లలు మీ చెయ్యి పట్టుకొని దేవుని ఆరాధిస్తారు. കുഞ്ഞേ,
നിനക്ക് 2 തലമുറ തരും. అమ్మా దేవుడు నీకు 2 పిల్లల్ని ఇస్తాడు. ഒന്നാണായിരിക്കും, మొదటి సంతానము కుమారుడు, പെണ്ണായിരിക്കും. ఒక అమ్మాయి ఒక అబ్బాయి. അതിൽ ആൺ തലമുറ ఆ మగ పిల్లాడు ദൈവരാജ്യം പ്രസംഗിക്കും. దేవుని రాజ్యమును ప్రసంగిస్తాడు. തലമുറ പ്രസംഗിക്കും. మీ సంతానం ప్రసంగిస్తారు. പ്രാർത്ഥനയോടെ ഇരിക്കാം. ప్రార్థనతో కూర్చుందాం. ഇരുന്നോ, కూర్చోండి అందరూ ഇരിക്കേ. కూర్చోండి. ഹല്ലേലൂയ. హల్లెలూయా. ഒരു നിയോഗം വരുമ്പോഴാണ് പ്രാർത്ഥിക്കണ്ടേ. మనకు ఒక నడిపింపు వచ్చినప్పుడు നമുക്കൊരു നിയോഗം വരുമ്പോൾ നമ്മൾ പ്രാർത്ഥിക്കുന്നേ. నడిపింపు వచ్చినప్పుడు ప్రార్థన చేయాలి. ഹല്ലേലൂയ. హల్లెలూయా. വേഗം നൂത് പറയാം. త్వరగా నేను సందేశంలో നമുക്ക് പ്രാർത്ഥിക്കാം. ఆ తర్వాత ప్రార్థన చేద్దాం. അവനെ പോക്കറ്റിലോട്ട് കൈയുടെ അവിടെ നമ്മൾ പോയത്. మనము ఎక్కడి వరకు వచ్చామంటే పాకెట్ లో చేయి పెడతారేమో అని చూశాడు ఆయన. പോക്കറ്റ് കൈയിടുന്നതിന് പകരം ఆ యొక్క పాకెట్ లో చేయి పెట్టడం కంటే അവന്റെ കൈയിലോട്ട് കൈ നീട്ടി ఆ వ్యక్తి యొక్క చేయి వైపు చేయి చాపారు. బ్రదర్ పాస్టర్ గారు കൈ അങ്ങോട്ട് നീട്ടി వాళ్ళు ఆ వ్యక్తి వైపు చేయి చాపారు. കൈ അങ്ങോട്ട് നീട്ടി ഇവര് കാണാൻ വേണ്ടിയാ. వాళ్ళు చూడడానికి చెప్తున్నారు. കൈ അങ്ങോട്ട് നീട്ടിയപ്പോ చేయి చాపినప్పుడు ആ കയ്യിൽ നിന്ന് ఆ చేతిలో నుండి ഒരു ശക്തി അങ്ങോട്ട് വ്യാപരിച്ചു. శక్తి ఆ వ్యక్తిలోనికి వెళ్ళింది. ഇവന്റെ കാലിൽ ఆయన కాలలో ചുരുണ്ടു കൂടിയിരുന്ന అక్కడ వంగిపోయినట్టు ഞരമ്പിനകത്തേക്ക് ఆ నరములోనికి ദൈവശക്തി വ്യാപരിക്കുന്നു. శక్తి వెళ్ళింది. ഇന്ന് രാത്രി ఈ రాత్రి രോഗമുള്ള ശരീരത്തിലേക്ക് రోగమున్న శరీరములోనికి പരിശുദ്ധാത്മാവ് ചലിക്കുകയാ. పరిశుద్ధాత్ముడు చలిస్తున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഇവന്റെ നരിയാണികൾ ഉറച്ചു. అతని యొక్క చీల మండలములు బలమొచ్చను. അവൻ ചാടി, ఆయన లేచి గంతులేస్తున్నాడు. തുള്ളി. ఆయన గంతులేస్తున్నాడు. വിടുതൽ കണ്ടവൻ അടങ്ങിയിരിക്കത്തില്ല. విడుదల పొందుకున్న వారు ఊరికనే ఉండరు. തുള്ളാൻ തുടങ്ങും. వాళ్ళు గంతులేస్తారు. వాళ్ళు గంతులేస్తారు. వాళ్ళు గంతులేస్తారు. వాళ్ళు గంతులేస్తారు. yes ఓ షఖోరియాల వరగడగది. അവൻ തുള്ളിച്ചാടി. ఆయన గంతులేశాడు. വീട്ടിൽ പോയില്ല, ఇంటికి పోలేదు. അവൻ തുള്ളിച്ചാടി. ఆయన గంతులేసుకుంటూ വീട്ടിൽ പോയില്ല, ఇంటికి పోలేదు. അവൻ ആലയത്തിൽ പോയി. ఆయన దేవాలయంలోనికి వెళ్ళాడు. അവൻ ആലയത്തിൽ പോയിട്ട് ఆయన దేవాలయంలోనికి వెళ్ళి ജീസസ് യേശുവിന്റെ നാമത്തിൽ, യേശുവിന്റെ നാമത്തിൽ, യേശുവിന്റെ നാമത്തിൽ, യേശുവിന്റെ നാമത്തിൽ ശക്തികൾ അഴിഞ്ഞു മാറട്ടെ. ആ ശക്തിలు వదిలిపోవాలి. പോരുകളും ప్రతి పోరాటం യേശുവിന്റെ നാമത്തിൽ, యేసు నామములో ശിരസ് മുതൽ తల నుండి പാദം వరకు వ్యాపరిക്കട്ടെ. അഭിഷേകത്തിന്റെ തീ ഇവിടെ മേൽ అభిషేకం ഇറങ്ങിയിട്ട് ചിലത് അഴിഞ്ഞു തുടങ്ങട്ടെ. అభిషేకం యొక్క శక్తి దిగి వచ్చి ఆమెలో ఉన్నది వదిలిపోవును గాక. അത്ഭുതത്തിന്റെ ഭാഗത്വം, అద్భుతము జరుగును గాక. ఆమేన్. അപ്പൊ ദൈവത്തിന്റെ കരം വ്യാപരിച്ചപ്പോ అక్కడ ఆ దేవుని యొక్క చెయ్యి కార్యము చేసింది. അവൻ തുള്ളിച്ചാടി അങ്ങോട്ട് പോയി. ఆయన గంతులు వేసుకుంటూ ఎక్కడికి వెళ్ళాడు? തുള്ളിച്ചാടി. ఆయన గంతులు వేసుకుంటూ വിളിച്ചേ. ఆమెను పిలవండి. പറഞ്ഞടാ, ശബ്ദം ഉയർത്താതിരിക്കാൻ പറ. സ്റ്റോപ്പ്. അവൻ തുള്ളിച്ചാടി അങ്ങോട്ട് പോയി. ఆయన గంతులు వేసుకుంటూ ఎక్కడ వెళ్ళాడు? വീട്ടിൽ പോയോ? ఇంటికి వెళ్ళాడా? വീട്ടിൽ പോയോ? ఇంటికి వెళ్ళాడా? ആലയത്തിൽ പോയി. దేవాలయంలోనికి వెళ్ళాడు. ആലയത്തിൽ പോയിട്ടോ? ఆలయంలోనికి వెళ్ళి അഭിഷക്തന്മാരോട് വലിയ ദൂത് പറയാൻ പോവാ. అభిషక్తులకు గొప్ప సందేశం. ആലയത്തിൽ പോയിട്ടോ? ఆలయంలోనికి వెళ్ళి మైక్ పట్టుకోండి. యేసు మంచివాడని ఇట్లా రుద్దుకుంటున్నాడు ఆయన. ఆలయంలోనికి వెళ్ళి ఆయన గంతులేస్తున్నాడు. ఆయన గంతులేస్తున్నాడు. నువ్వెందుకు గంతులేస్తున్నావు? నేను అక్కడ బయట ఉన్నావు కదా. మీకు జుబ్బా ఉంది, నీకు నడుముకు తట్టి ఉంది. మీరు నన్ను చూసుకుంటూ చూడకుండా వెళ్ళిపోయారు. కానీ బయట నుంచి వచ్చినటువంటి ఒక ఉపదేశం, ఆ యొక్క చేపలు పట్టుకునేటువంటి ఒక వ్యక్తి నన్ను పట్టుకున్నాడు. నాలోనికి శక్తి వచ్చింది. ఆమేన్. నేను గంతులు వేసుకుంటూ ప్రసంగం చేస్తా. പുരോഹിതനെ
యాజకుడు നടുക്കെട്ടുണ്ട്, ఆయనకు నడుమునకు దట్టి ఉంది, ലോഹയുണ്ട്, లోహ ఉంది ఆయనకి, അകത്തൊന്നുമില്ല. లోపట ఏం లేదు. പക്ഷെ മീൻ പിടിച്ച പത്രോസിന്റെ അകത്ത് కానీ చేపలు పట్టిన పేతురు లోపట ഇവനെ ഇരുത്തിയ വിഷയത്തിന്റെ മേൽ ఇక్కడ కూర్చున్న విషయం మీద ഒരു അധികാരമുണ്ട്. అధికారం ఉంది. ഹല്ലേലൂയ. హల్లెలూయా. ആമേൻ. ഇവൻ തുള്ളിച്ചാടാൻ തുടങ്ങി. പക്ഷേ ఆయన ఎందుకు గంతులు వేస్తున్నాడు? അവര് പറയാ, వాళ్ళు అంటున్నారు, ഞങ്ങളുടെ പള്ളിയിൽ ആരും തുള്ളാറില്ല. మా చర్చిలో ఎవ్వరు ఈ విధంగా ఎగురారు, గంతులేరు. ഞങ്ങളുടെ പള്ളിയില് మా చర్చిలో ఎవ్వరు ఈ విధంగా గంతులేసి ఆరాధన చేయరు. സ്റ്റോപ്പ്. ഞങ്ങളുടെ പള്ളിയില് మా చర్చిలో ఎవరు కూడా ആരും തുള്ളാറില്ല. ఎవరు ఈ విధంగా గంతులేరు. നീ എന്തിനാണ് തുള്ളുന്നതെന്ന് నువ్వెందుకు గంతులు వేస్తున్నావు? ഇപ്പൊ അവൻ പറഞ്ഞ ദൂത് പറയാ. കുഞ്ഞേ. అమ్మ ఆపు, ఆపై. ഹല്ലേലൂയ. ഇത് കഴിഞ്ഞ് നിനക്ക് ഇഷ്ടം പോലെ പറയാൻ അവസരം തരാം. ఆ తర్వాత ఇది మీటింగ్ అయిపోగానే నీకు ఎంతసేపు అయినా చెప్పుదు. അത് കേക്ക്, ఎప్పటి వరకేనో ദൂത് കേക്ക്. అమ్మాయి ഈ വെളിപ്പാടൊന്ന് പറയണം. എനിക്ക് ఈ ప్రత్యక్షత చెప్తా, വെളിപ്പാട് എനിക്ക് പറയണം. ఈ ప్రత్యక్షత చెప్పా. അവര് പറഞ്ഞു, ఆయన అన్నాడు, അയ്യാ అయ్యా 40 കൊല്ലം 40 సంవత్సరాలు ഞാൻ ചലിപ്പിച്ചില്ല, నేను కదలలేదు, ഞാൻ ചലിച്ചില്ല. నేను కదలలేదు. 40 കൊല്ലം 40 సంవత్సరాలు ഞാൻ ചലിച്ചില്ല. నేను కదలలేదు. എന്നെ ചലിപ്പിക്കുമായിരുന്നു. నన్ను కదిలించేవాళ్ళు എന്ന് വെച്ചാ అంటే കൊണ്ടുവെക്കും, ఎత్తుకొచ్చేవాళ్ళు അവിടെ ഇരിക്കും. అక్కడ కూర్చోబెట్టే, കൊണ്ടുവെക്കും, ఎత్తుకొచ్చేవాళ్ళు അവിടെ ఇരിക്കും. అక్కడ కూర్చోబెట్టేవాళ్ళు. എന്നാൽ అయితే ഇന്ന് രാത്രി ఈ రోజు రాత్రి വലിയ കഴിവില്ലെന്ന് നിങ്ങൾ പറഞ്ഞവർ సామర్థ్యం లేదని మీరు చెప్పిన എന്നെ వాళ్ళు ഒന്ന് തോട്ടു, నన్ను పట్టుకున్నారు, എന്നെ ഒന്ന് തൊട്ടു, నన్ను పట్టుకున్నారు, എന്റെ കയ്യിലൊന്ന് പിടിച്ചു, నా చెయ్యి పట్టుకున్నారు, നരിയാണികൾ ഉറച്ചെന്ന്. నా చీల మండలములకు బలం వచ్చింది. ഓ ఆమేన్. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. എന്റെ ജ്യേഷ്ഠന്റെ మా అన్న యొక్క യൂറിൻ ബ്ലാഡറിനകത്ത് ఆ యూరిన్ బ్లాడర్ లో ട്യൂമറാ, ట్యూమర్, ക്യാൻസറിന്റെ ട്യൂമർ. క్యాన్సర్ ట్యూమర్. 9 ഹോസ്പിറ്റലുകൾ, 9 హాస్పిటల్లో ఒకటి తర్వాత ఒకటి వెళ్ళి చెప్పారు. 9 ഹോസ്പിറ്റൽ 9 హాస్పిటల్లో മാറി മാറി പറഞ്ഞു, వాళ్ళు ఒకరి తర్వాత ఒకరు అన్నారు, യൂറിൻ ബ്ലാഡർ റിമൂവ് ఆ ചെയ്യണം. యొక్క మూత్రాశయము తీసేయాలి. ആമേൻ. ఆమె എന്നിട്ട് വയറ് കിഴിച്ചിട്ട് అక్కడ కడుపు రంధ్రము చేసి ഈ ബാഗ് വെക്കണമെന്ന്. ఇక్కడ ఒక బ్యాగ్ పెట్టాలని చెప్పారు. 1999 1999లో. ആമേൻ. ఆమేన్. ഞാൻ ബാംഗ്ലൂരിൽ പ്രസംഗിക്കുമ്പോൾ, నేను బెంగళూరులో ప్రసంగం చేస్తుండగా, കർത്താവിന്റെ വചനം പ്രസംഗിച്ചുകൊണ്ടിരിക്കുമ്പോൾ, దేవుని వాక్యం ప్రసంగిస్తుండగా, കത്തി കൂടാതെ కత్తి లేకుండా, കത്തി കൂടാതെ ഒരു ശസ്ത്രക്രിയ, ఒక శస్త్రక్రియ യൂറിൻ ബ്ലാഡറിനകത്ത് యూరిన్ బ్లాడర్ లోపట നടക്കാൻ പോവുകയാണ് జరగబోతుందని യേശു പറഞ്ഞപ്പോ, యేసే చెప్పినప్పుడు അവിടെ ഒരു അങ്കിൾ സൗഖ്യമായി. అక్కడ అంకుల్ స్వస్థత పొందుకున్నాడు. ഞാൻ ചോദിച്ചു, കർത്താവേ, నేను అడిగి, ప్రభువా ആ അങ്കിളിനെ സൗഖ്യമാക്കി എന്റെ ദൈവം ఆ అంకుల్ స్వస్థపరిచిన నా దేవుడు എന്റെ വീട്ടിൽ വരത്തില്ലേ? మా ఇంటికి రావా? ആമേൻ. ఆమేన్. ആമേൻ. ఆమేన్. ഞാൻ റിസൾട്ട് വലിച്ചു കീറി. ఆ రిజల్ట్ చింపేసి, ఆ రిజల్ట్ నేను చింపేసి യേശുവിന്റെ നാമത്തിൽ యేసు నామములో റിസൾട്ട് കത്തട്ടെ. రిజల్ట్ కాలిపోను గాక. എന്നിട്ട് ഉദരത്തിലോട്ട് കൈവച്ച് പ്രാർത്ഥിച്ചു. అప్పుడు కడుపు మీద చేయబెట్టి ప్రార్థన చేశాను. 10 വർഷം 10 సంవత్సరాలు ദൈവ സൗഖ്യത്തോടെ നടത്തി. దేవుడు స్వస్థతతో నడిపించాడు. സൗഖ്യത്തോടെ നടത്തി. നിങ്ങൾ അടുത്ത കേക്ക്, నెక్స్ట్ వినండి, അടുത്ത കേക്ക്. నెక్స్ట్ వినండి. 10 കൊല്ലം കഴിഞ്ഞപ്പോ 10 సంవత్సరాల తర్వాత വേദന കൂടി, మరలా నొప్పి పెరిగింది, വേദന കൂടി. నొప్పి పెరిగింది. അവൻ പറഞ്ഞു, ఆయన అన్నాడు, ഇനി അവനോട് പറയണ്ട, ఇంకా మా తమ్ముడికి చెప్పొద్దు, അവൻ സർജറിക്ക് അനുവദിക്കത്തില്ല. సర్జరీ చేసుకుంటానంటే ఒప్పుకోడు. യൂറിൻ ബ്ലാഡർ ఈ యూరిన్ బ్లాడర్ റിമൂവ് ചെയ്യുന്നെങ്കിൽ తీసేస్తే റിമൂവ് ചെയ്യട്ടെ, చేయనియండి, ഞാൻ സമ്മതിക്കാവുന്നു, నేను దానికి ఒప్పుకుంటాను, ഞാൻ സമ്മതിക്കാവുന്നു. నేను ఒప్పుకుంటాను. അങ്ങനെ ഇരിക്കുമ്പോൾ ఆ విధంగా ఉన్నప్పుడు പിന്നെയും 10 ഹോസ്പിറ്റലിൽ കയറി. ఆయన మరలా 10 హాస్పిటల్ వెళ్ళాడు. ఆయన അവരെല്ലാം പറഞ്ഞത്, వాళ్ళందరూ అన్నారు,
യൂറിൻ ബ്ലാഡർ റിമൂവ് ചെയ്യണമെന്ന്. యూరిన్ బ్లాడర్ రిమూవ్ చేయాలి, తీసేయాలి. എന്റെ ദൈവം എന്നോട് പറഞ്ഞത് నా దేవుడు నాతో అన్నాడు, യൂറിൻ ബ്ലാഡറെ തൊടത്തില്ലെന്ന്. నువ్వు ఎవ్వరు కూడా యూరిన్ బ్లాడర్ ముట్టరు అని. തിരുവനന്തപുരത്ത് വലിയ ഹോസ്പിറ്റലിൽ കൊണ്ടുപോയി. తర్వాత పెద్ద హాస్పిటల్ తీసుకెళ్లారు. പസങ്ങളെ സർജറിക്ക് ഡേറ്റ് വാങ്ങിച്ചു. పాస్టర్ సర్జరీ కొరకు డేట్ ఏర్పాటు చేశారు. വിദഗ്ധന്മാരെ ഡോക്ടർമാർ പറഞ്ഞു, అక్కడ మంచి స్పెషలిస్ట్ డాక్టర్లు అన్నారు, യൂറിൻ ബ്ലാഡറിന് കട്ടി കുറവാ, యూరిన్ బ్లాడర్ చాలా సెన్సిటివ్, పల్సగా ఉంటుంది. അതിന്റെ ഭിത്തിയിലോട്ടായി ട്യൂമർ ഇരിക്കുന്നതെന്ന്. ఆ తిత్తిలో దానికి ఆనుకొని ఎత్తి ట్యూమర్ ఉన్నది. അങ്ങനെ ఇരിക്കുമ്പോൾ ఆ విధంగా ఉన్నప్పుడు അമേരിക്കയിൽ നിന്ന് అమెరికా నుండి ഒരു ഡോക്ടർ വന്നു. ఒక డాక్టర్ వచ్చాడు സർജറിക്ക് വേണ്ടി. సర్జరీ కొరకు. ഡോക്ടറുടെ പേര് വെസ്ലി. డాక్టర్ పేరు వెస్లీ. അവർ മേജർ സർജറിക്കുള്ള പേഷ്യന്റിന്റെ റിസൾട്ട് നോക്കിയപ്പോൾ ఆయన మేజర్ సర్జరీ కొరకై తీసుకొచ్చిన పేషెంట్ యొక్క రిపోర్ట్ చూసినప్పుడు రామచంద్రన్, മുഹമ്മദ്, ജോസുമ്മൻ പുള്ളി രാമചന്ദ്രനെ മുഹമ്മദിനെ കേസിട്ട് അവിടെ വെച്ചു. అయితే రామచంద్ర మొహమ్మద్ ఆ కేసీట్ అక్కడ పెట్టాడు. ജോസുമ്മന്റെ കേസിട്ട് എടുത്തു. జోస్ ఒమన్ యొక్క కేసీట్ తీసుకున్నాడు. ചേട്ടത്തെ വിളിപ്പിച്ചു. మా వదిలిని పిలిపించాడు. വിളിപ്പിച്ചിട്ട് പറഞ്ഞു, ఆ పిలిపించి అన్నాడు, നിങ്ങൾ ക്രിസ്ത്യാനികളാണോ? మీరు క్రిస్టియన్సా? അതെ. అవును. എവിടെ നിങ്ങൾ ആരാധിക്കുന്നു? ఎక్కడ మీరు ఆరాధిస్తారు? ഞങ്ങൾ പെന്തക്കോസ്തിലാണെന്ന്. నేను పెంతెకోస్తులో ఆరాధిస్తాను. ഡോക്ടർ ചാടി എഴുന്നേറ്റു. డాక్టర్ అక్కడ నుంచి లేచాడు. డాక్టర్ ചാടി എഴുന്നേറ്റിട്ട് ఆయన പറഞ്ഞു, లేచి అన్నాడు, സിസ്റ്റർ ഇത് ക്രിട്ടിക്കൽ സർജറിയാ. ఇది చాలా క్రిటికల్ సర్జరీ. പക്ഷെ ഒരു കാര്യം എനിക്കറിയാം, ఒక విషయం నాకు తెలుసు, യേശു ജീവിക്കുന്നെന്ന്. యేసయ్య సజీవుడు. ഞാൻ ഇന്ന് രാത്രി വിശ്വാസം വളരണം. లాజర్ పాస్టర్ ఈరోజు విశ్వాసం పెరగాలి. രാത്രി വിശ്വാസം വളരണം. ఈ రాత్రి విశ్వాసం పెరగాలి. രാത്రి വിശ്വാസം വളരണം. అందరికి విశ్వాసం పెరగాలి. എന്നിട്ട് అయితే ഡോക്ടറും വലിയൊരു അടുത്ത മനുഷ്യനെ പോലെ സംസാരിച്ചു. ఆ డాక్టర్ చాలా దగ్గరి పరిచయస్తులతో మాట్లాడినట్టుగా మాట్లాడాడు. ചേട്ടനോട് പറയാ, మా అన్నతో అన్నాడు, സർജറിക്ക് വന്ന ഡോക്ടർ പറയാ, సర్జరీకి వచ్చిన డాక్టర్ అన్నాడు, അന്യഭാഷ പറഞ്ഞു നടന്നോളെ, అన్య భాష మాట్లాడమన్నాడు. ഇതുപോലെ പറയുന്ന ഡോക്ടർമാരുണ്ടോ? ఈ విధంగా చెప్పే డాక్టర్లు ఉంటారా? పాస్టర్, మేజర్ సర్జరీ చేయమన్న డాక్టర్ പറയാ, అన్యభాష പറഞ്ഞു നടന്നോളെ. అయితే మేజర్ సర్జరీ చేయడానికి వచ్చిన స్పెషలిస్టు పేషెంట్తో అంటున్నాడు, నువ్వు అన్య భాష మాట్లాడుకో అని. అప్పుడు ചേട്ടന് സംശയം, మా అన్నకి చాలా డౌట్ వచ్చింది. ചേട്ടന് സംശയം, మా అన్నకు డౌట్ వచ్చింది, ఇయాక వట్టాను, ఈ డాక్టర్కి ఎంత పిచ్చి పట్టిందా? എന്നിട്ട് അടുത്ത ചോദ്യം ചോദിച്ചു. ఆ తర్వాత ఒక ప్రశ్న అడిగాడు. അടുത്തൊരു ചോദ്യം ചോദിച്ചു. తర్వాత ఒక ప్రశ్న, ഈ പേരിനോട് ചേർന്നൊരു പേര് എനിക്ക് എൻ്റെ കൂട്ടുകാരനുണ്ടെന്ന്. ఈ పేరుతో ఇంకొక నా స్నేహితుడు కూడా ఉన్నాడు. പാസ്റ്റർ റോയുമൻ എന്നാണ്. ఆయన పేరు రోయుమన్. എനിക്ക് ചർച്ചിൽ പോകാൻ പറ്റാത്തപ്പോ, నేను చర్చికి వెళ్ళలేనప్పుడు പാസ്റ്ററുടെ യൂട്യൂബിലെ മെസ്സേജ് കേട്ടോണ്ടാ ఆ പോകുന്നത്. పాస్టర్ యూట్యూబ్ మెసేజ్ విన్నాను. ചേട്ടൻ പറയും, എൻ്റെ അനിയനാ. ఆయన మా అన్న అంటున్నాడు, ఆయన ఎవరో కాదు, మా తమ్ముడే. പിന്നെ ఆ తర్వాత സെക്യൂരിറ്റി ഓടി വന്നു. సెక్యూరిటీ వచ్చారు. ഒച്ച കേട്ടോണ്ട് ఆ శబ్దం విని ഡോക്ടറും വിശ്വാസിയുടെ അന്യഭാഷ പറഞ്ഞ് డాక్టర్లు విశ్వాసం అన్య భాష చెప్పి ఆరాధిస్తున్నారు. ഇന്ന് രാത്രി ఈ రాత్రి അന്യഭാഷയ്ക്ക് അധികാരമുണ്ട്. అన్య భాషకు అధికారం ఉన్నది. നീണ്ട 13 മണിക്കൂർ സർജറി. 13 గంటల సర్జరీ. 13 മണിക്കൂർ വെള്ളം കുടിക്കാതെ 13 గంటలు నీళ్లు తాగకుండా തമ്പുരാന്റെ സന്നിധി കമന്നു കിടന്ന് ഞാൻ దేవుని దగ్గర నేను మోకరి సాష్టాంగపడ్డాను. ഞാൻ ഒറ്റ കാര്യം പറഞ്ഞുള്ളൂ. నేను ఒకటే మాట చెప్పాను. ഞാൻ ഒത്തിരി പ്രാർത്ഥിച്ചില്ല, ఎక్కువ ఏం ప్రార్థన చేయలేదు. കരഞ്ഞിട്ട് ഒറ്റ കാര്യം പറഞ്ഞുള്ളൂ. నేను ఏడ్చి ఒకటే ఒక మాట అన్నాను, കർത്താവേ, ప్రభువా, ഞങ്ങളുടെ കണ്ണ് കളിമണ്ണ, మేము మా కన్నులు అమ్మాయికి నేల మట్టితో చేసాం. ഞങ്ങളുടെ കൈ കളിമണ്ണ, మా చెయ్యి కూడా నేల మట్టే. ഞങ്ങളുടെ കാല് കളിമണ്ണ, మా కాలు కూడా నేల మట్టే. പക്ഷെ ഞങ്ങളുടെ ഇന്റേണൽ ഓർഗൻസ് കളിമണ്ണല്ല. కానీ మా ఇంటర్నల్ ఆర్గన్స్ లోపల అవయవాలు అవి నేల మట్టి కాదు. അവയവങ്ങൾ കളിമണ്ണല്ല. మన అంతరంగ అవయవాలు నేల మట్టితో కాదు. അങ്ങയുടെ മൂക്കിലെ ശ്വാസവാ. అది మీ యొక్క శ్వాస అయి ఉన్నది. ആ ശ്വാസം ഒന്ന് ഊതിയാൽ, ఆ శ్వాస ఊదితే ഇന്റേണൽ ഓർഗൻസിനകത്ത് ఇంటర్నల్ ఆర్గన్స్ లోపల അത്ഭുതങ്ങൾ നടക്കും, అద్భుతాలు జరుగుతాయి. കിഡ്നിക്കകത്ത്, కిడ్నీ లోపల, യൂട്രസിനകത്ത്, యూట్రస్ లోపల, ലിവറിനകത്ത്, లివర్ లోపల ഇന്ന് രാത്രി ఈ రాత్రి യേശുവിന്റെ యేసు యొక్క വചനത്തിന്റെ ശക്തി, వాక్యమేక శక్తి, വചനത്തിന്റെ ശക്തി, వాక్యమేక శక్తి
ആമേൻ. നീണ്ട 13 മണിക്കൂർ സർജറി കഴിഞ്ഞ് വയർത്തിറങ്ങി വന്ന ഡോക്ടർ, 13 గంటల సర్జరీ ఆ టైం బయటకు వచ్చిన డాక్టర్, അന്യഭാഷ പറഞ്ഞ ഡോക്టర్, అన్య భాష చెప్పిన డాక్టర్, മുഖമൊക്കെ വീർത്ത് ముఖమంతా ఈ విధంగా పెట్టుకొని ഇറങ്ങി വരികയാ, బయటకు వస్తున్నాడు. బయటకు వస్తున్నాడు. ജ്യേഷ്ഠത്തിന്ന് ചോദിച്ചു, സാറേ అక్క మా వదిన అడిగింది, సార్ അന്യഭാഷ പറഞ്ഞ ഡോക്ടർ മിണ്ടിയില്ല. అన్య భాష మాట్లాడిన డాక్టర్ మాట్లాడలేదు. ജ്യേഷ്ഠത്തി മാറിയിരുന്നുകൊണ്ട് കരഞ്ഞിട്ട് പറഞ്ഞു, దో ജ്യേഷ്ഠത്തി മാറിയിരുന്ന് കരഞ്ഞിട്ട് പറഞ്ഞു, మా వదిన పక్కకు జరిగి ఏడ్స్తూ అంటుంది, സർജറി ഫെയിലായി കാണും, సర్జరీ ఫెయిల్ అయిందేమో, സർജറി ഫെയിൽ ആയി കാണും. ഡോക്ടർ പോയി ഒരു കാപ്പിയൊക്കെ കുടിച്ചിട്ട് డాక్టర్ వెళ్ళి కాఫీ తాగి ചേട്ടത്തെ വിളിച്ചു. మా వదినని పిలిపించాడు. വിളിച്ച പറഞ്ഞു, పిలిచి అన్నాడు, വയർ ഓപ്പൺ ചെയ്തപ്പോ కడుపు చీల్చినప్పుడు യൂറിൻ ബ്ലാഡിൽ നിന്ന് యూరిన్ బ్లాడర్ లో నుండి ആ ട്യൂമർ സർജറി ചെയ്യത്തക്ക വിധത്തിൽ సర్జరీ చేసే విధంగా അകന്നു മാറിയിരുന്നെന്ന്, అది పక్కకు జరిగింది, അകന്നു മാറിയിരുന്നെന്ന് పక్కకు జరిగింది. ഇന്ന് രാത്രി ഞാൻ പ്രസംഗിക്കുന്ന യേശു, ఈ రాత్రి నేను ప్రసంగం చేస్తున్న അത്ഭുതങ്ങളുടെ യേശുവോ, అద్భుతాల యేసు, യേശുവോ, అద్భుతాలు చేసే యేసు. സൗഖ്യം ഇവിടെ നടക്കുക. ఈ రాత్రి ఇక్కడ స్వస్థతలు జరుగుతున్నా. പ്രാപിച്ചോ, పొందుకో, സൗഖ്യം പ്രാപിച്ചോ, స్వస్థత పొందుకో, അത്ഭുതങ്ങൾ പ്രാപിച്ചോ, విడుదల పొందుకో, അത്ഭുതം പ്രാപിച്ചോ, మహిమ పొందుకో, ശരീരത്തിൽ പ്രാപിച്ചോ, శరీరంలో పొందుకో, ആണ്ടി പ്രാപിച്ചോ, ఆంటీ పొందుకో, പ്രാപിച്ചോ, ఆంటీ పొందుకో, ഇപ്പോൾ അത്ഭുതം പ്രാപിച്ചോ, అద్భుతం పొందుకో. യെസ് ആരും നോക്കരുത്, നിങ്ങൾ സ്തോത്രം പറഞ്ഞാൽ മതി. ఎవరు అటు ఇటు చూడొద్దని స్తోత్రం చెప్పండి. ఆమేన్. ഈ മനുഷ്യൻ തുള്ളിച്ചാടി, ఆ వ్యక్తి గంతులేశాడు. ഈ മനുഷ്യൻ തുള്ളിച്ചാടുമ്പോ അവര് ചോദിച്ചു ഏത് നാമത്തിലാണെന്ന്. ఈ గంతులేస్తున్నప్పుడు ఏ నామములో గంతులేస్తున్నా, ഏത് നാമത്തിലാണെന്ന്, ఏ నామములో. പത്രോസ് പേടിക്കുമെന്നാ വിചാരിച്ചേ. పేతురు భయపడతాడేమో అనుకున్నాడు. അവര് പേടിക്കുമെന്നാ വിചാരിച്ചത്. వాళ్ళు భయపడతారేమో అనుకున్నాడు. 5 മിനിറ്റ് 5 నిమిషాలు ഈ ദൂതെന്ന് പറയാൻ പോവാ. ఈ చెప్పబోతున్నాను. ഇവര് വിചാരിച്ചു പത്രോസ് പേടിക്കുമെന്നാ. పేతురు భయపడతాడేమో అనుకున్నాడు. യേശുവിന്റെ ക്രൂശീകരണ സമയത്ത്, యేసు సిలువ వేసే సమయంలో, ക്രൂശീകരണ സമയത്ത് యేసు సిలువ మరణ సమయంలో മുറ്റം തൂക്കുന്ന బయట ఊడుస్తున్న ഒരു പെങ്കൊച്ചിന്റെ മുമ്പിൽ అమ్మాయి అన్నది യേശുവിനെ തള്ളിപ്പറഞ്ഞ പത്രോസ്, బయట ఊడుస్తున్న ఒక పని మనిషి ముందు పేతురు అన్నాడు, యేసయ్య ఎవరో నాకు తెలియదు అన్నాడు. 3 వాక్యం ഞാൻ പറയാ. 3 వాక్యాలు చెప్తాను. യേശുവിനെ പത്രോസ് തള്ളിപ്പറഞ്ഞത്, యేసును పేతురు నాకు తెలియదని చెప్పాడు. മാർക്കോസ് 14:54, మార్కు 14:54, യോഹന്നാൻ 1:45, యోహాను 1:45, മാർക്കോസ് 10:47, మార్కు 10:47, ആമേൻ. അപ്പോസ്തല പ്രവൃത്തി 10:38, అపోస్తలుల కార్యం 10:38, മത്തായി സുവിശേഷം 21:11, మత్తయి సువార్త 21:11. ഇത്രയും വാക്യങ്ങളിൽ ఇన్ని వాక్యాలలో పేతురు യേശുവിനെ തള്ളി പറഞ്ഞു, యేసయ్య ఎవరో తెలియదన్నాడు. തള്ളി പറഞ്ഞു, యేసయ్య ఎవరో తెలియదన్నాడు. ഞാൻ അവനെ അറിയുന്നില്ലെന്ന് പറഞ്ഞു. యేసయ్య పేతురు అన్నాడు, ఎవరో ఆయన నాకు తెలియదు. ഒരു പെങ്കൊച്ചിന്റെ മുമ്പിൽ ഞാൻ അവനെ അറിയുന്നില്ലെന്ന് പറഞ്ഞ പത്രോസ്. చిన్న అమ్మాయి ముందు పేతురు అని ఆయన ఎవరో నాకు తెలియదు. പാസ്റ്ററുകളെ, పాస్టర్ అంకుల్, മാതാമേലധ്യക്ഷന്മാരും అక్కడ ఉన్నటువంటి వాళ్ళు മഹാപുരോഹിതന്മാരും యాజకులు ശാസ്ത്രിമാരോട് ഒന്നിച്ചു നിർത്തിയിട്ട് అందరు నిలబడి അവനെ കൊണ്ട് നടുക്ക് നിർത്തി పేతురు మధ్యలో నిలబెట్టి ഇവരെന്താ വിചാരിച്ചേ? ఈయనేమనుకున్నాడు? ഇന്നലെ പേടിച്ച പത്രോസാണെന്നോ? వీళ్ళందరూ ఏమనుకున్నారు? నిన్నే గడిచిన దినంలో పేతురు భయపడ్డాడు. പത്രോസാണെന്നോ? ఆ పేతురు ഒരു പെങ്കൊച്ചിന്റെ മുമ്പിൽ, చిన్న అమ్మాయి ముందు, തീ കൂട്ടുന്നവരുടെ മുമ്പിൽ, ఆ యొక్క చలి కాచుకుంటున్న వాళ్ళ ముందు അറിയത്തില്ലെന്ന് പറഞ്ഞ പത്രോസ്. ఆయన ఎవరో నాకు తెలియదన్న పేతురు. പത്രോസ് അല്ലിത്. ఆ పేతురు కాదు ఇక్కడ. പത്രോസ് അല്ലിത്. ఆ పేతురు కాదు ఇక్కడ. ഉയരത്തിലെ శక్തി പ്രാപിച്ച പത്രോസ്. ఆయన పై నుండి వచ్చిన శక్తి పొందుకున్నవాడు. శక్తి പ്രാപിച്ച പത്രോസ്. పై నుండి శక్తి పొందుకున్నవాడు. പേടിയില്ല. ఇప్పుడు భయము లేదు. നാമത്തെ പറയാൻ പേടിയില്ല. ఇప్పుడు ఆ నామము చెప్పడానికి భయము లేదు. ഉയർത്താൻ പേടിയില്ല. ఆ నామమును హెచ్చించడానికి భయము లేదు. മഹാപുരോഹിതന്മാരെ, మహా ప్రధాన యాజకులు, ശാസ്ത്രിമാരെ, శాస్త్రులు, ഇത് ഏത് നാമത്തിലെന്നറിയാമോ? ఈ ఏ నామములో తెలుసా? കല്ലറെ പൊളിച്ച നാമമാ. సమాధిని చీల్చిన నామం. മരണത്തെ പൊളിച്ച നാമമാ. మరణమును చీల్చిన నామం. ഇത് ഉയർത്തെഴുന്നേറ്റ നാമമാ. తిరిగి లేచిన నామం. ഇത് പേടിയുള്ള നാമമല്ലോ. భయపడే నామము కాదు. ఈ రాత్రి
എന്നിട്ട് യേശു വിളിച്ചു പറഞ്ഞു, అప్పుడు అక్కడ పేతురు అన్నాడు, ഇന്ന് രാത്രി ശബ്ദപരിധിയിൽ ഞങ്ങളെ കേൾക്കുന്നവരെ, ఈ రాత్రి శబ్దం వింటున్న వాళ్ళారా, ഞാൻ പത്രോസ് ഭയം കൂടാതെ വിളിച്ചു പറഞ്ഞു, పేతురు భయం లేకుండా అన్నాడు, മറ്റൊരുത്തരിലും രക്ഷയില്ല, వేరే ఏ నామమున రక్షణ లేదు, മറ്റൊരുത്തരിലും രക്ഷയില്ല, వేరే ఏ నామమున రక్షణ లేదు, രക്ഷിക്കപ്പെടാൻ, రక్షింపబడడానికి, വിടുതൽ പ്രാപിക്കാൻ, విడుదల పొందుకోవడానికి, സൗഖ്യം പ്രാപിക്കാൻ, స్వస్థత పొందుకోవడానికి, വിടുതൽ പ്രാപിക്കാൻ, విడుదల పొందుకోవడానికి, ഒറ്റ നാമം, ఏకైక నామం, ഉറക്കെ പറ, ఏకైక నామం, ഒറ്റ നാമം, ఏకైక నామం, യേശുവിന്റെ നാമം, యేసు യേശുവിന്റെ నామం, നാമം. యేసు నామం. ഹല്ലേലൂയ. ഇന്ന് രാത്രി ഉച്ചഭാഷയുടെ ഈ ശബ്ദപരിധിയിൽ ഞങ്ങളെ സ്നേഹിക്കുന്നവരോട്, ఏక ప్రాంతములో ఈ శబ్దం వింటున్నటువంటి ഞങ്ങൾക്ക് ఏక ప్రాంత వాసులతో ഞങ്ങൾക്ക് ഉറക്കെ പറയാൻ మేము గట్టిగా చెప్పడానికి ഒരു നാമമുണ്ട്. ఒక నామం അത് ఉంది, യേശുവിന്റെ നാമമാണ്. అది యేసు నామం. സകല ദൈവങ്ങളും ప్రతి సమస్త దేవతలు മരണം കൊണ്ട് മുട്ടുമടക്കിയപ്പം మరణం ముందు మోకరిల్లినప్పుడు മരണത്തെ ജയമാക്കിയ మరణమును జయం ഒരു పొందుకున్న ദൈവം ഞങ്ങൾക്കുണ്ട്. ఒక దేవుడు మాకున్నాడు. ആ ദൈവത്തിന്റെ പേരാ യേശു. ఆ దేవుని పేరు యేసు. యేసు. യേശു, యేసు. യേശു. యేసు. കരം ഉയർത്തി പറഞ്ഞേ, చేతులు పైకెత్తి చెప్పండి, യേശു, యేసు. യേശു. యేసు. ഇനി 2 മിനിറ്റ് 2 నిమిషాలు നമ്മൾ യുദ്ധം ചെയ്യാൻ പോവാ. మనం యుద్ధం చేయబోతున్నాం. ബാക്കിയെല്ലാം പിന്നെ പറയാം. మిగతా తర్వాత നമ്മൾ చెప్తాం. ഒരുമിച്ച് യുദ്ധം ചെയ്യാൻ പോവാ. మనం యుద్ధం చేయబోతున్నాం. ഒരുത്തൻ ഇളകിയപ്പം, దో. ഒരുത്തൻ ഇളകിയപ്പം ఒక వ్యక్తి కదిలినప్పుడు ദേശം ഇളകി. ఆ ప్రాంతం అంతా కంపించింది. ഒരുത്തനൊന്ന് ഇളകിയപ്പം, ఒక వ్యక్తిలో చలనం ఆరంభమైనప్పుడు, പള്ളിയിൽ ഒരുത്തനൊന്ന് തുള്ളിയപ്പം, ఆ దేవాలయంలో ఒక వ్యక్తి గంతులేసినప్పుడు, പള്ളിയിൽ ഒരുത്തനൊന്ന് തുള്ളിയപ്പം దేవాలయంలో ఒక వ్యక్తి గంతులేసినప్పుడు ദേശം ఇളകിയെന്ന്. ఆ ప్రాంతం అంతా ఉలిక్కి పడింది. അങ്ങനെയെങ്കിൽ ఆ విధంగా అయితే ഇന്ന് രാത്രി ఈ రాత్రి നമ്മൾ ഒന്നിച്ചൊന്ന് ഇളകിയ మనమందరం ഈ ఒక్కసారి ദേശത്തെ కదిలితే ഭരിക്കുന്ന ఈ దేశమును ఈ ప్రాంతమును മൂല്യാധിപത്യ శక్തികൾ, దురాత్మక శక్తులు, മന്ത്രവാദ శక్തികൾ, మాంత్రిక శక్తులు, ആഭിചാര പോരുകൾ, ఆభిచార పోరాటములు, അന്ധകാരത്തിന്റെ ശക്തികൾ, అంధకార శక్తులు, ഇരുളിന്റെ പേർവാഴ്ചകൾ చీకటి యొక్క ప్రభావాలు ഇന്ന് രാത്രി അഴിയട്ടെ. ఈ రాత్రి పారిపోవును ഈ గాక. രാത്രി അഴിയട്ടെ. ఈ రాత్రి వదిలిపోవును గాక. ഈ രാത്രി അഴിയട്ടെ. ఈ రాత్రి వదిలిపోవును గాక. അലമാരി സത്യഭാഷ പറഞ്ഞ് ആരാധിക്കാൻ ఓ, പോകും. చెప్పండి కూడా అన్య భాషలు. ഉടബലതകലകസി. ആ రికాచారాబాల ആറാഖബബലകസി. వీడవలవలగడగరగ ഉടബലതകലമ వీరవలవలగడగరగ ഹടകജഗരകസി. విరివిరివలవలగడగరగ ഹടകടമധുരോരകസി. വര ബൗഡ ബത്തര. ജുരക നിഗാരക. ജഗല ജഗല ധാര ധാര ധാര. ഉട ബൗഡ ജഗരകസി. ഹടകടമ ഉടബലകസി. ഉട ജഗരകസി. രാത്രി ഈ ദേശത്തെ ഭരിക്കുന്ന ఈ ప్రాంతాన్ని ఏలుబడి ബലവാന്യ ശക്തികളെ ఆ బలవంతుడని అనుకుంటున్నటువంటి వాని శక్తిని പിടിച്ചു കെട്ടാൻ പോവാ. ఆ దురాత్మను మనం ഒരു బంధించబోతున్నాం. നിമിഷം എഴുന്നേറ്റ് നിന്നേ. అందరు లేచి నిలబడదా. എല്ലാരും എഴുന്നേറ്റേ. అందరం లేచి నిలబడదా. യേശുവിന്റെ നാമത്തിൽ యేసు నామం. ബൈബിൾ എല്ലാം മാറ്റിക്കോ. బైబిల్ అన్ని ఒక సైడ్ కి పెట్టేయండి. ആരും ബൈബിളെ ചവിട്ടരുത്. ఒక్కరు కూడా బైబిల్ తొక్కొద్దు. అందరు బైబిల్ ఒక సైడ్ పెట్టేయండి. ഞങ്ങൾ അഭിഷേകന്മാർ ഒരുമിച്ച് പ്രാർത്ഥിക്കാൻ പോവാ. అభిషక్తులు అందరం కలిసి ప్రార్థన ആ చేస్తాం. നാമത്തിന്റെ വിടുതൽ ഇന്ന് രാത്രി വ്യാപരിക്കാൻ പോവാ. యేసు నామములో ఉన్న విడుదల ఈ రాత్రి ആ వస్తుంది. നാമത്തിന്റെ ശക്തി വ്യാപരിക്കാൻ പോവാ. ఆ నామ యొక్క శక్తి రాత్రి ഒരു రాబోతుంది. ഗിദെയോനെ പോലെ ഞാൻ നിന്നെ ఒక പുറത്തിറക്കിയതാ. గిద్యోను వల్ల బయటికి ഒരു తీసుకొచ్చా. ഗിദെയോനെ പോലെ ഞാൻ നിന്നെ ఒక പുറത്തിറക്കിയതാ. గిద్యోను వల్ల బయటికి ഞാൻ తీసుకొచ్చా. നിന്നെ വിളിച്ചിറക്കിയതാ. నేను పిలిచి నేను తీసుకొచ్చా. ജാതീയ ശക്തിയെ ഉടയ്ക്കാൻ ഒരു അഭിഷേകം ഇന്ന് രാത്രി ఓ, വീഴുക. జాతి శక్తిని పగులగొట్టగల നീ అభిషేకం. പ്രവർത്തിക്കുന്ന സ്ഥലത്ത് ചില ജാതീയ ശക്തികൾ ഉടയ്ക്കാൻ నీ పరిచర్య స్థలములో కొన్ని ഒരു అన్య జాతి యొక్క അഭിഷേകം శక్తులను ഇന്ന് രാത്రి పగలగొట్టే విధంగా ఈ రాత్రి പ്രാപിക്കുക, പ്രാപിക്കുക. అభిషేకం ఈ రాత్రి పొందుకో. వావ్. റബല ഗദല గద గర్రగతిని హామతి. రిబోల కథర బకడ അതരഖമന ശൈ. కథల రబతల గడగసియా. പ്രത്യക്ഷമായ ചില അടയാളങ്ങൾ ప్రత్యక్షమైనటువంటి ఒక సూచన ദൈവാത്മാവ് ചെയ്യാൻ പോവാ. దేవుడు చేయబోతున్నా. ദൈവാത്മാവ് ചെയ്യാൻ പോകുക. దేవుని ఆత్మ చేయబోతున్నా. ഇന്ന് രാത്രി ఈ రాత్రి മറ്റൊരുത്തനിലും
వేరే ఏ నామమున രക്ഷയില്ല. రక్షణ లేదు. രക്ഷ യേശുവില. రక్షణ యేసులో. രക്ഷ യേശുവില. రక్షణ యేసులో. രക്ഷ യേശുവില. రక్షణ యేసులో. കരങ്ങളൊന്ന് ഉയർത്തിപ്പിടിച്ചോ. చేతులు పైకెత్తండి. കരങ്ങളൊന്ന് ഉയർത്തിപ്പിടിച്ചോ. చేతులు పైకెత్తండి. രണ്ട് കരം താത്തടല്ലേ. ఎవరు ఛేదించొద్దు. പാസങ്ങളെ, അഭിഷിക്തന്മാരെ, అభిషక్తులారా, ഒരു വെളിപ്പാട് പറയാനാ. ఒక ప్రత్యక్షత చెప్తున్నా. താഴ്വരയിൽ ఆ లోయలో ആയുധം പിടിച്ചുകൊണ്ടിരിക്കുന്ന, ఆ ఆయుధం పట్టుకొని ఉన్నా. തിരിച്ചു തരാം, తిరిగిస్తాను. ആയുധം കൈവച്ചോണ്ടിരിക്കുന്ന, ఆయుధం చేపట్టుకున్నా. യോശുവയുടെ കയ്യിലല്ല വിജയം. యెహోషువ చేతిలో కాదు విజయం. ഇതെനിക്കൊന്ന് പറയണം. ఇది ఇప్పుడు నీకు చెప్పాలి. ഇത് പറയാനാ ఇది ఇక్కడ చెప్పడానికి వచ్చాను. ఆయుధం పట్టుకున్న యెహోషువ చేతిలో లేదు విజయం. ആയുധം കയ്യിലിരിക്കുന്ന, ఆయుధము చేత పట్టిన യോശുവയുടെ കയ്യിലല്ല ജയം. యెహోషువ యొక్క చేతిలో కాదు జయం. മലമുകളിൽ కొండ మీద കരമുയർത്തിയിരിക്കുന്ന చేతులు పైకెత్తి മോശയുടെ കയ്യില, మోషే యొక్క చేతిలో. ഇന്ന് രാത്രി കരം ഉയർത്തി പിടിച്ചിരിക്കുന്ന നിന്റെ കയ്യില ജയം. చేతులు పైకెత్తిన జయం. നിന്റെ കയ്യില ജയം. నీ చేతిలోనే జయం. നിന്റെ കയ്യില ജയം. నీ చేతిలోనే జయం. ഹല്ലേലൂയ പറഞ്ഞു. హల్లెలూయా చెప్పు. കരം ഉയർത്തിക്കോ. చేతులు పైకెత్తు. അന്യഭാഷ പറഞ്ഞ് ആരാധിച്ചോ. భాష చెప్పి ఆరాధించు. അത്ഭുതങ്ങൾ, అద్భుతాలు, അത്ഭുതങ്ങൾ, అద్భుతాలు, അത്ഭുതങ്ങൾ. అద్భుతాలు. രണ്ട് കരവും ചേർത്തടിച്ച് రెండు చేతులు కొట్టి చప్పట్లు కొట్టి ആരാധിച്ച് ఆరాధించు. ഉടകരകനെ శ్రీకాదారు കൈദാജാര శ్రీవారు ഉടവല ദൂരജോ శ్రీకాదారగలు കൈദാരകനെ చూడవారు അന്തേ രാജോ చూడవారు കൈദാവാര చూడతారు ഉടകരകന శ్రీకాదారగలు കൈദവരന്തര చూడతారు കൈദല ജഗരക చూడవారు അത്ത ശൈദോ శ్రీవారు ഈഗല ഗരഗര శ్రీవారు ഉടവ ജഗര చూడరావు കൈദ പൗഡ చూడరావు ഈഗല ജഗരക చూడరగలు അടഗ ജഗര అడగారగలు ഈഗ ശൈദ శ్రీవారు അന്തരാജ చూడరావు ഉട പൗഡ శ్రీగత్వారు ജഗര ഗരഗര విడవారగలు ഉടരത്തെ చూడవారు ഐശാമാന చూడవారు ഉടക ചൈദല వైడత్వారు ഉടക ഋഗലക శ్రీగదారగలు ഉടക അന്തര శ్రీవారావు ഉടക രഗലക అస్వారావు അത്ത ശൈദല చూడచార ഉട കാരക వైడవరందే అడగారగలు చిన్న పాపం అడగారగలు ഉടവരന്തര శ్రీబల వైడవ അത്ത ശൈദല శ్రీగచారవ ഉടകര ജഗരക అదరం దగలు ഉടമ രഗതക విడవారగలు ഇടചാരക శ్రీవ ప్రౌడే ഉടക ശൈദല అందర వైడే ഉടക രഗതക అదర చగల ഉടക പ്രൗഡര వీడవార ഉടക ശൈദല శ్రీవత్వార ഉടകാര శ్రీగోరావ അന്ത ശൈദല శ్రీదచార വിടുതൽ, శ్రీవారగలు വിടുതൽ യേശുവിന്റെ നാമത്തിൽ ഇന്ന് രാത്രി, യേശുവിന്റെ നാമത്തിൽ. കരമടിച്ചോ. చప్పట్లు కొట్టు. കൂടെ ശൈദല అడగల వైడవరందరూ ఈగల వైడే കരമറത്ത്. శ్రీగత్వారు Yes. చూడవారు Yes. శ్రీవారావ Yes. చూడరావ వైడరావ Yes. వీడ ప్రౌడే అందర వైడే శ్రీగత్వారు చూడరావ శ్రీవారావ శ్రీవారావ శ్రీవర వైడే అందరాజ అచ్చరందే. ఓ గ్లోరీ గ్లోరీ. ఓ శ్రీవర వైడవరందర వార చూడరత్త శ్రీవర వైడే అడగారగలు శ్రీబాబా చూడారాధ శ్రీగారావ శ్రీవారావ దూరచార అడగల వైడవరందర వార ధీరవరత్త అందర వైడవర్ ఈవర వైడవర్ ఈవరగట్టే. కారావార దార శ్రీగారావ చూడవార శ్రీవారావ చూడదార వైడారగల శ్రీవత్తారే శ్రీవారే వైడారందే
జరిగినట్టుగా ఈ రక్త మోక్షణ పంపించండి. Hallelujah.
హల్లెలూయా హల్లెలూయా. ప్రైజ్ ద లార్డ్. హల్లెలూయా హల్లెలూయా. ఏక మనసు కలిగి అందరలాగానే కళ్ళు మూసుకొని మనసారా ప్రభుని స్తుతిస్తూ ప్రైజ్ ద లార్డ్. హల్లెలూయా హల్లెలూయా. అందరూ అలాగే కళ్ళు మూసుకొని ప్రభు సన్నిధిలో రెండు చేతులు ప్రభు తట్టు చాపి ఈ మొదటి రోజు కూడిక ఉదయకాలం ఘనంగా ప్రభు జరిగించినందుకు స్తోత్రం చెప్పండి గట్టిగా. అందరూ రెండు చేతులెత్తి స్తోత్రం చెప్పండి, స్తోత్రం చెప్పండి. థ్యాంక్ యూ జీసస్. గట్టిగా గట్టిగా స్తోత్రాలు చెప్పండి, అందరూ స్తోత్రం చెప్పండి. ప్రభు ఈ రాత్రికాల కూడికను కూడా ఘనంగా జరిగించినందుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. తన సేవకులను దూర ప్రాంతం నుండి నడిపించినందుకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. తన ఆత్మ చేత ప్రభు బలముగా తన సేవకులు నిలబెట్టుకొని వాడుకుంటున్నందుకై స్తోత్రం చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. ఈ రాత్రి పరిశుద్ధాత్మ దేవుడే ఒక్కొక్కరిని దర్శించినందుకు స్తోత్రం చెల్లిద్దాం. స్తోత్రం స్తోత్రం స్తోత్రం. బయట
ప్రార్థన చేసుకుందాం. స్తోత్రం స్తోత్రం. ప్రేమ స్వరూపి, కృపా సత్య సంపూర్ణుడా, పరిశుద్ధుడు అయిన తండ్రి, మహాగణుడా, మహోన్నతుడా, నీకు స్తోత్రములు స్తోత్రములు. ప్రభువా, ఈ రాత్రికాల కూడికను కూడా ప్రభువా మీరు ఆశీర్వాదకరంగా జరిగించారు. ప్రభువా, నీ ఏర్పాట్లో ప్రభువా మీరు ఏర్పరచుకున్నటువంటి ఈ 12వ రోజు కూడికను బట్టి స్తోత్రాలు. 12వ తారీఖును బట్టి 13వ తారీఖును బట్టి స్తోత్రాలు నాయన. దూర ప్రాంతం నుండి మీ సేవకులు మా మధ్యలోనికి నడిపించారు. మీరే ఉదయకాలం కూడికను ఘనంగా జరిగించారు. ఈ రాత్రికాల కూడికను కూడా మీరు ఘనంగా జరిగించారు. ప్రభువా, ఈ మొదటి రోజు కూడికను బట్టి స్తోత్రాలు నాయన. కూడి వచ్చిన బిడ్డలందరిని బట్టి స్తోత్రాలు నాయన. కూడి వచ్చిన బిడ్డలందరిని బట్టి స్తోత్రాలు నాయన. ప్రతి ఒక్కరూ నీ సన్నిధిలో ఉండే భాగ్యాన్ని ఇచ్చినందుకు స్తోత్రాలు. నీ సేవకుల ద్వారా మీరు మాతో మాట్లాడిన ప్రతి మాటను బట్టి స్తోత్రాలు. ఆత్మలో మమ్మల్ని రేపినందుకు స్తోత్రాలు. ఆత్మలో మమ్మల్ని పురుకొల్పినందుకు స్తోత్రాలు. ఈ రాత్రి మా ప్రాణాత్మ శరీరంలో నీ సన్నిధిలో సజీవ యాగముగా సమర్పిస్తూ నాయన మమ్మల్ని మేము నీ సన్నిధికి సమర్పించుకుంటూ రేపు మా ముందున్న కూడికను బట్టి కూడా స్తోత్రాలు అయ్యా. రేపు ఉదయకాల కూడికను బట్టి స్తోత్రాలు ఘనంగా మీరు జరిగించుకోనండి అయ్యా. రేపు రాత్రికాల కూడికను బట్టి స్తోత్రాలు ఇంకా మీరు ఘనంగా జరిగించుకోండి నాయన. ఇంకా అనేక మంది బిడ్డలను ఈ ప్రాంతానికి మీరు నడిపించండి నాయన. బహుబలంగా మీరు వాడుకోండి పరిశుద్ధాత్ముడా. అన్ని విషయాల్లో మీరు కృప చూపిమని, నీ నామానికే మహిమ ఘనత ప్రభావములు పొందుకొనమని నజరేయుడగే యేసు నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్ ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమయు, మన రక్షకుడైన యేసుక్రీస్తు యొక్క కృపయు, పరిశుద్ధాత్మ దేవుని యొక్క అన్యోన్య సహవాస సమాధానము ఇప్పుడు ఎల్లప్పుడూ మనందరికీ సకల పరిశుద్ధులకును ఆయన కృప సదాకాలము తోడై ఉండి నడిపించునుగాక. ఆమేన్ ఆమేన్. హల్లెలూయా హల్లెలూయా హల్లెలూయా. అందరు గట్టిగా చప్పట్లు కొడుతూ ప్రభుని కనపరుద్దాం. బిగ్గరగా బిగ్గరగా. థ్యాంక్ యూ జీసస్. ఆమేన్. అందరికి వందనాలమ్మా, అందరికి వందనాలు. ఈ కూడిక ఇంతటితో ముగించబడింది. రేపు పగటి కాలం